จีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครใคร สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใช่แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใช่แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ คณะสงฆ์ ครูบาอาจารย์ พระนักจัดรายการสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าที่ ผู้จัดรายการ เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเชิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเทียนพรรษาถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ หรือร่วมทำบุญตามกำลังศรัทธา หล่อเทียนพรรษาจำนวนเก้าเล่ม และถวายเทียนพรรษา 15 หัววัด วันที่ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเทียนพรรษา ในพื้นที่อำเภอฝาง จังหวัดเชียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ วันที่ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ที่ธนาคารกรุงไทย ชื่อบัญชี โครง พฤษภกาสร อีกุญชรอันปลดปลง โทโท นเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาแล้วก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่ารายการสัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ วันพฤหัสบดีแล้วก็วันเสาร์ สองเจ๊าสองคืนตวยกั๋นนะ ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงจะนำไหว้พระเกินเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง Buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale. Aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประการเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจารย์ วัดวาอารามข่วงแก้วตังสาม พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้านะ ได้อยู่กุ้มปูจาสืบศาสนาของพระพุทธเจ้าไปปิ๊นโชงปิ๊นโชงไปเนาะ ได้งอกงามไพบูลย์ในพระศาสนา ปิ๊นเนิ่นนาบุญศรัทธาได้มาไหว้สาสักการะปูจากราบไหว้เน้อ ญาติโยมปอออกแม่ออกก็ตังหลายก็เหมือนกันเน้อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานเนาะ ตุ๊ลุงก็ขอส่งกำลังจิตกำลังใจไปหื้ออี่ปอยแม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตังติดเต็งก็ดี เอานำธรรมคำสอน เอาวิทยุปิ๊นกูปิ๊นกีมนะลงเน้อ ฟังนำฟังธรรมไป ครูบาอาจารย์หลายก็หลายตน ตึงมีวันค่ำนะ กลางวีกลางวันก็ภาคบันเทิงพ่องก้า วันเสาร์วันติ๊ดก็ฟังนำฟังซอ วันติ๊ดนี่ฟังซอกันวันค่ำนี่นะเนาะ ลูกหลานตานเต้าก็ตามเน้อ จะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ทนะ รถมันนักมันหลาย บ่ว่าวัดเปิ้น รถเปิ้น รถเฮานะ ระวังตึงหางเฮาตึงหางเปิ้นนี่นะเนาะ เดินตางไปกาดไปลีปิ๊กมาเนาะ โดยความปลอดภัยเนอะ เอาละ ต่อไปตุ๊ลุงก็จะเอิ่นเอ่ยไปตางสถานีวิทยุในคลื่นสีขาวนะ ตี้เปิ้นรับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนอะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังกันไปแล้ว ตั้งแต่เพลงมาเนาะ ศรัทธาญาติโยมตังหลาย องค์ขลุงในเมืองก็ฟังแผวปุ้นอะหลายดอยปุ้นเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนอะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปีจำเริญ โชติธรรมโม ท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจ้ พี่น้องฝางแม่อายไชยปราการก็ฟังกันหลงหลายเนอะ ฟังกันไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำนะ คืนนี้ก็ดังไปไกล ตุ๊ลุงเปิดสแตนด์บายไว้ตังหลังนี่ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนอะ ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้นะ สายใต้ก็ฟังกันตั้งแต่เพลงมาแล้ว ฟังกันไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่มเด้อ ขอบคุณท่านพระอาจารย์อุทัย ตึงสองอุทัยตวยนะครับเด้อ แม่แจ่มก็ฟังกันหนักกันหลาย เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเดียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเด้อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เด้อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเด้อ โดยคุณอนุพงษ์ ตาจินะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุสีคำเรดิโอ จังหวัดน่านเนอะ นะ นาเหลืองนอก จังหวัดน่าน แล้วก็กำเดียวก่อนน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์เนอะ อันนี้เป๋นรายจื่อรายนามของวิทยุเนอะ ศรัทธาญาติโยมตังหลาย วิทยุตี้เปิ้นลิงก์สัญญาณนำรายการเสียงตุ๊ลุงไปหาตันผู้ฟังตี้อยู่ตังบ้าน กั๋นมีเปิ้นก็เกี่ยวข้องสัญญาณไป ตุ๊ลุงอู้คออย่างตั๊ดแต่ก็ตึงมีตี้ผิดตี้ผิวเนอะ เพราะว่าเปิ้นก็เกี่ยวสัญญาณ ตุ๊ลุงก็ส่งกระแสเสียงเชื่อมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญ อาจารย์ผู้ก็จำหน่ายไปกะเนาะ โหจ่ายดู จ่ายตังเมืองฝาง จ่ายตังองคลุงในเมือง ไปตังเมืองแม่แจ่มไปกะนะ ศรัทธาญาติโยมก็ฟังกั๋นไปเนอะ อ้าว วันนี้เฮามาปบมาปะกั๋นวันพฤหัสบดีตี้ 29 มิถุนายนนะ 2566 เข้ามานี่ เหลือแถมวันเดียว เดือนมิถุนาก็จะเส้งไป มิถุนามี 30 วันนะ ศรัทธาญาติโยม วันพูกนี้ก็วันตี้ 30 แล้วนะ ซึ่งวันนี้มาปบมาปะกั๋น วันนี้ตุ๊ลุงก็ได้รับความอนุเคราะห์เนาะ จะได้เตศน์น้ำเตศน์ธรรม อานิสงส์ของก๋านทำบุญวันเกิดนะ สืบชะตาเปิ้นไปในตั๋วอี้นะ ใผตี้เกิดวันนี้หรือว่าเกิดวันหน้าวันใดก็ต๋าม ย้อนมาเป๋นวันนี้เน่อ ย้อนมาเป๋นวันนี้ วันนี้ตุ๊ลุงจะได้เตศน์ธรรม อานิสงส์ของก๋านวันเกิดเฮาเนาะ ทำบุญวันเกิดเฮานะ เป๋นเก๊าเจ้าภาพ คุณแม่บุญ แม่บุญ วงศ์ดี อยู่บ้านเลขตี้ 63 หมู่ 2 บ้านสันกลางใต้ ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ นี่ เปิ้นก็ทำบุญหลายอย่าง นึ่ง เปิ้นหล่อเตียนพรรษา 200 บาท นี่ หล่อเตียนพรรษาตี้วัดปู้นนา ตี้วัดทุ่งโป่งนะ แล้วก็สอง ทำบุญถวายเตียน 15 วัด ก็แถม 200 บาท แล้วก็หยอดปัจจัยนะ หยอดเตียนนะ หยอดปัจจัยเตียนคือหยอดทำบุญ ก๋านทำบุญ เตียนแถม 100 บาท อันนี้ก็เป๋น 500 แล้วเนาะ แล้วก็แม่บุญ วงศ์ดี ก็ยังจะทำบุญกิ๋นตาน อันนี้ทำบุญก้าน้ำก้าไฟวัดพระธาตุดอยน้อย 200 บาทเน่อ แล้วก็ทำบุญปิดทองพระธาตุ องค์พระธาตุวัดดอยน้อยแถม 200 บาทนะ แล้วก็เปิ้นทำบุญกัณฑ์เตศน์สืบชะตาวันนี้แถม 100 บาทเน่อ แล้วก็หมู่นั้นเปิ้นก็จะทำบุญตานหาป้อหาแม่เปิ้นตวยปู้น จะเตศน์วันเสาร์ปู้นก่อนเน่อ อันทำบุญหาญาติ หาป้อหาแม่ แล้วก็หาลูกหาเต้าเปิ้นนะ หมายความว่าวันนี้ก็ทำบุญสืบชะตาเนาะ เตศน์ธรรมสืบชะตา แม่บุญ วงศ์ดี บ้านสันกลางใต้นะ ตำบลหนองตอง พระเจ้าเลิ่มอะ พระเจ้าเลิ่มเหมือนกั๋นเนาะ บ้านพระเจ้าเลิ่ม ก็วันนี้ก็ตั้งอกตั้งใจ๋ ใผเกิดวันใดก็อธิษฐานจิตว่าวันนี้วันเกิด Happy Birthday Happy Birthday นะ จะได้เตศน์น้ำเตศน์ธรรมหื้อศรัทธาเน่อ แล้วก็กะเดี่ยวก็จะมาเล่าเรื่องเกี่ยวกับก๋านอานิสงส์ อันนี้อานิสงส์ฟังเตศน์นะ ก๋านฟังธรรมวันเกิด เดี๋ยวจะเอาอานิสงส์ของก๋านสวดมนต์มาฟังแถมกำเน่อ ศรัทธา อันนั้นเป๋นเรื่องเล่านะ บ่ใจ้เตศน์ธรรม อานิสงส์ของก๋านสวดมนต์เป๋นจาใดนี่นะ แล้วก็จะมาเล่าเกี่ยวกับก๋านสะสมบุญนะ ก๋านสั่งสมบุญนำสุขมาให้เป๋นจาใด กะเดี่ยวก็จะได้ฟังกั๋น ฟังธรรมก่อนเนาะ ปู่จ๋ารย์ ป้อหนานอ้ายแม่ไหนมาอาราธนาธรรมกำนะ ได้ฟังธรรมกั๋นนะลุงเน่อ เอาเลย ปู่จ๋ารย์ว่าไปเลย แปะโปง นิพพานัง เยนะ กะรัง ระมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ไปนั่งนอนก่อนนะอาจ๋ารย์เนาะ เดี๋ยวได้มาเวนตานนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจะตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญชลีไหว้ขาบไหว้ย้อนว่าเป๋นวันครบไขว่แห่งวันเกิด เปื้อจักหื้อผาเสริฐเจยบานนะ จึงกระทำบุญตานหยาดน้ำฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สดใสดีไปภายหน้า บ่ต่ำจ๊าเคืองกา ขอศรัทธาผู้เป๋นเจ้าภาพ อันยอมือขาบก้มเกล้า ตังหนุ่มตังเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดถ้าอยู่ฟังไปแป๋งใจ๋ใสตั้งต่อต๋ามบัดข้อกำธรรมบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเคืองกา ได้เตสนากล่าวแก่ว่าสัตว์นรกใต้สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่าตี้แต๊นั้นเล่า ก็หากเหมือนกั๋นคือในปัจจุบัน เอาก๋ำเนิดอันได้มาเกิดเป๋นคนนะ มีเนื้อตั๋วต๋นสรีระ ก็ย่อมมีเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนา บ่มีใผจักหลีกเว้นไปจากตังเส้น อนัตตาคือว่ากายะแห่งเฮานี้ พระกล่าวจี๊เป๋นใจ๋ ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก อันผู้อื่นหากมายื่นปัน หากว่าเหมือนกั๋นจุผู้ บ่เว้นกู้ญิงจาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ดังพระองค์คำบอกเล่าว่า คนเฮานี้เล่าเมื่อเกิดหัวตี้กายามี ก็มาเป๋นเด็กน้อยพงอ่อนอ้อยเยาว์วัย เมื่อนั้นเต้าว่าไปก็มาขึ้นใหญ่เดียวว่าย่างเตียวได้ไปมาต่อเต้า ว่ามีกายาเป๋นหนุ่มเป๋นสาว พ่องก็มาขาวพ่องก็มาดำแดง มาต๋ามเผ่าพันธุ์แป๋ง ตกแต่งก๋ำเนิดแห่งใผมานะ เมื่ออายุพันว่ายังหนุ่ม มีเนื้อหนังจุ่มดีงาม กั๋นว่ากาละต๋ามล่วงแล้ว ไปนา อายุ 14 15 เลยไป เนื้อหนังใสล้ำล้นมา ก็มาเหี่ยวย่นหย่อนยานหย่อนมา บ่เหมือนแต่ก่อนไปหลัง ย้อนว่าอนิจจังบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา เนื้อหนังมังสาก็มาย่นยอย่อเป๋นบ่ดีผ่อดีก้อยแย ง เกยแข็งแรงแต่ก่อน บัดนี้ก็มาดูอิดอ่อนหิวฮอด กั๋นว่าอายุฮอด 60 70 ปี๋ โรคาก็มามีหลายแหล่ ปันดำปันแดงแผ่เต็มตั๋ว ผมยังหัวก็มางอกเขี้ยว ฟันออกหลอนหลุดหลอน หลุดหน้าถ่อน ตุ๊กแซมซ้อนมากลำ กิ๋นข้าวกิ๋นน้ำอาหารก่อนเป๋นของคาวหวาน ก็มาหยุดหย่อนบ่เหมือนแต่ก่อน ก็ว่าดูลำ บัดนี้แม่นจักต้มยำลาบอ่อม ก็ลือเป๋นของจ่อมของดอง สัพพะของผักไม้จ๋ำเป๋นต้องได้ใซ้เลือกของ กั๋นเป๋นของเปือกบ่าเขือผ่อยตังบ่าหอยและกี๋มปู ตังแคบหมูแคบมัน ข้าวของขบฉันบ่มีหลายกิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันหลุดหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อน ปอประมาณกิ๋นอาหารเคี้ยวยาก กั๋นตำเต้าและบ่าเขือเผา ปอบรรเทากลืนง่าย กิ๋นจ๋นปอก้ายตังวัน ตุ๊กหลายอันมันอันบ่ผ่อน ตุ๊กซ้ำซ้อนมาปานนะ กั๋นว่ากิ๋นอาหารบ่หนา เลือกสะไฟต๊องไหม้ จั้งบ่ตัน ต๊องใสมันบ่จักสุก ตุ๊กข์มาสู่ลามมอกจั้งไหลออก ตึงตังลุ่มตังบน ตุ๊กข์เววนยามเมื่อแก่เฒ่าชรา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย อันนั่งยายยายมวลหมู่พร้อมหน้าอยู่ฟังธรรม ปากั๋นจ๋ำจื่อไว้ เอาเป๋นไม้ไต่สอนตนว่าคนเฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา หมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เฮาเกิดมาเป๋นคนก็ย้อนบุญกุศลแต่ก่อนอันได้สร้างไว้บ่อนปายหลัง มาปะปังคืนครอบบุญสยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน มีตี๋นมือบ่ด้วนขางอ หูต๋าคอเดียพร่ำพร้อมไขว่ นับเป๋นบุญใหญ่หลวงหลาย ดังพระมุนีนายต๋นโยชน์โยชน์ได้ผายโผดเตสนา เป๋นบทบาทคาถาว่า กิจโฉ ปะฏิลาโภ ดังนี้ ไขกล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดได้เกิดมาเอาก๋ำเนิดเป๋นคน มีลักษณะต๋นล้วนถ้วน ว่าเป๋นบุญมากล้วนมากล้นอันประเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละบัดนี้นา ก็เป๋นวันดีอันประเสริฐ เป๋นวันครบรอบอันเป๋นวันเกิดมาเถิง ก็มาได้ล้ำเปิงเถิงสังขาร ได้มากระตำก๋านตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปหน้า คือยามเมื่ออยู่โลกลาเมืองคน จักปาเอาต๋นป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่มีโศกเศร้าเคืองขี ก๋านต๋ายหนีคลาพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคาม มีสัมปัตติหนำหลายหลาก อันเป๋นทิพย์หากจุอันอันแลนา บ่เต้าแต่นั้น กันบุญต๋นเสี้ยงขาด ได้ก๋อยกาดจากเมืองสวรรค์ ได้ลงเอาต๋นมาผันมาเกิดเอาก๋ำเนิดเป๋นคนนา ย่อมมีตั๋วต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่หลาย ดูตางใจ๊เตตานนา มีปริวารแวดซ้อง มีปี้น้องวงศาญาติกาเลิศแล้ว มีมิตรแก้วสหายคามนา เตียนย่อมมานำหื้อได้ยศศักดิ์ใหญ่เป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ผายเปียบบ่ได้เป๋นตะลาแลนา สัพพะสัตตา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะเคราะห์ภัยยา สัพพะตุ๊กขา สัพพะโรคา วินัสสันตุ อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าวันนี้เป๋นวันคล้ายวันเกิดของแก้ว บานเซ็งแล้วก็ได้ ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเปล่า ตั้งใจ๋เล่าบำเพ็งกุศลเปื้อยกเอาตั๋วต๋น ขึ้นสู่หื้อได้อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุผานเตี้ยงเต้า 120 ขวบเข้าวาสา พยาธิโรคาก็อย่ามาใก้ เจ็บป่วยไข้ก็อย่ามาปาน เคราะห์ตั๋วหาดอุบาทว์ จุ่งก้อยกาดหนีหาย โจรมารพรายถอยไล่ก็อย่ามาใก้เบียนขวี จุมอัคคีละลมร้าย จุ่งคดคายหนีไกล แม้นจักไปเหนือไปใต้ตกออกใต้กู้ทิศา ตังสัพพะภัยยาใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มีเรืองลาภจายาผาบ จุมปูหมู่ศัตรูไหลเข้ามาขาบไหว้ มาขอเป๋นข้าใจ๊อาสา แม้นหิก็ขอหื้อปันมา แม้นจักหาก็หื้อปันได้ ขอสมใจ๋ใฝ่กู้เจื้อ ดั่งใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง โส สัทธา โสตถิ ภะวันตุ เต นิฏฐิตัง ขียาสังวัณณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ทำบุญวันเกิดก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย เตสน์น้ำเตสน์ธรรมอานิสงส์ของก๋านทำบุญวันเกิดนะ จบลงไป คึกคักไปหน่อยเนาะ ก็หมายมีศรัทธาแม่บุญ วงดี เปิ้นอยู่บ้านเลขที่ 63 หมู่ 2 บ้านสันกลางใต้ พระเจ้าเริ่มเนาะ หนองตอง ตำบลหนองตอง อำเภอหางดงเน่อ พร้อมกั๋นนั้นก็ศรัทธาญาติโยมตังหลายตวยเนาะ ใผตี้เกิดวันนี้หรือว่าเกิดวันใดก็ต๋าม สมมุติว่าเฮาเป๋นวันเกิดวันนี้ Happy Birthday เน่อ ตุ๊ลุงก็ขอตั้งสัจจะอธิษฐานจิต ขอหื้อศรัทธาญาติโยมอันมีแม่บุญ วงดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่ก้ำจูปู๋จาศาสนาไปไจ้ๆ นะ เจ็บป่วยเมื่อยไข้อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์ก็อย่ามาใก้นะ เจ็บป่วยไข้ก็อย่ามาปาน ต่อไปเอาปอนนี่ก่อนเน่อ เอาปอนธรรมไว้ก่อน แม่บุญ วงดี ก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุ วัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว แน่นอกแน่นใจ๋แล้วเนาะ แม่บุญ วงดี พร้อมลูกหลาน ปุ้นเปิ้นจะตานธรรมแหมกำวันเสาร์ เปิ้นจะตานธรรมไปหาสามีกาลูกเต้าของเปิ้นแหมกำไว้นะ ตุ๊ลุงก็จะเซาะธรรมมาเตสน์แหมกำในวันเสาร์ปู้นนะ อ้าว ก็ก๋านมรดกธรรมก็จบลงไปเน่อ ศรัทธาญาติโยมตังหลาย ได้ฟังเตสน์ฟังธรรมนะ แล้วก็ขออนุโมทนา วันนี้ก็เป๋นวันดี วันเม็งก็สดใส วันไตก็หมดปอด เป๋นยอดมหาธนังนะ แต่เจ้า ก็วันนี้เปิ้นจะไปฮับยศนะ ในเมตตาบารมีธรรม อาจ๋ารย์ท่านพระมหาเอกพล ชุตินทโร มูลโลก ตุ๊ปี้เจเนาะ เปิ้นก็ปุ้น เปิ้นอยู่ปุ้นนะ วัดเสาหิน ตำบลศรีบัวบานปุ้น อาจ๋ารย์ต้านพระมหาเอกพลนี่ เปิ้นก็ออกรายก๋านวิทยุนะ เปิ้นออกตี้คลื่น 96 ตี้อาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม ตุ๊ลุงก็หันปฏิปทาเปิ้น เปิ้นตั้งอกตั้งใจ๋ แล้วก็เปิ้นก็เป๋นพระนักเตสน์ตวย งานศพครูบาก้ำสังกา เปิ้นก็ไปเตสน์น้ำเตสน์ธรรมนะ เปิ้นก็ใฝ่ในก๋านเฮียน เดี๋ยวนี้เปิ้นจบปริญญาธรรม 3 ประโยค วันนี้เปิ้นจะไปฮับยศปุ้น ตี้วัดศรีโคมคำนะ ศรีโคมคำก็พะเยากั๋นเนาะ วันนี้รถตู้นี่ 7-8 คันกั๋นเน่อ เปิ้นจะไปนะ ปี้น้องอันเสาหินศรีบัวบานนะ ไปกั๋นหลงกั๋นหลายเนาะ ตุ๊ลุงก็ขอแสดงความอนุโมทนาในก๋านใฝ่ฮ่ำใฝ่เฮียน เปิ้นจุนได้เป๋นมหาปริญญาไปเนาะ แสดงความมุทิตาจิตตวยเน่อ ต้านมหาเอกพล ชุตินทโร รองเจ้าอาวาสวัดเสาหินเน่อ แสดงความภูมิใจ๋กับตุ๊ลุงบุญส่งตวย โสภณจิตโตเนาะ ตุ๊ลุงส่งก็ไปอะเนาะ เอาละเนาะ ศรัทธาญาติโยมนะ อันนี้แทรกเข้ามาเนาะ ขอขอบคุณตวยนะ ก็คือเปิ้นทำดีอะ ก๋านทำก๋านเฮียนก็ได้ดีแต๊ ปริญญาธรรม 3 ตอนนี้ไปตุ๊ลุงก็จะได้เอาสุขเกิดจากก๋านสวดมนต์นี่ ตี้ว่าไปเมื่อเจ๊านะ อานิสงส์ของก๋านสวดมนต์นี่เป๋นจาใด ศรัทธา ก๋านสวดมนต์นี่จะทำหื้อคนเฮามีความสุข เปิ้นว่ามีความสุข เป๋นความสุขทั้งก๋ายและก็ทั้งใจ๋ เมื่อว่าเฮาลงมือปฏิบัติแล้วสุขแน่นอน เนี่ย ก๋านปฏิบัติสวดมนต์นี่มันเป๋นก๋านภาวนาไปเหมือนกั๋นนะ คือจิตใจ๋บ่ได้วอกแวกไปไหน ฟังสวดกับบทสวดอะนะ ก๋านเฮาจิตใจ๋บ่ตั้งมั่นนี่ก็เดี๋ยวก็สวดปุ๊ดนี้เนาะ เพราะก๋านสวดมนต์นี่คือก๋านสร้างสมาธิ นำไปสู่ก๋านตี้มีสติ แล้วก็ยกระดับเนาะ ไปสู่ปัญญาตวย พิจารณาฮู้เต้าตันตั๋วกิเลส ความโลภ ความโกรธ ความหลงนะ แล้วก็จะบ่ถูกครอบงำ กิเลสทั้งสามเนี่ยบ่ถูกครอบงำ ปลอดจากความตุ๊กข์ตี้เกิดขึ้น เกิดก๋านหื้ออภัย เป๋นก๋านความอันเมตตากรุณากั๋นน่ะ หื้ออภัยกั๋น ทำหื้อเป๋นคนคิดทางบวก นี่ บ่ใจ้คิดทางลบนะ แล้วก็ก๋านสวดมนต์จึงสามารถทำได้ทุกเพศทุกวัย ทุกวัน ตึงวันซ้ำดีนะ เปิ้นว่านะ ส่วนว่าวิธีจะสวดมนต์นั้นก็หื้อได้ผลดีก็ถ้าได้ศึกษา ได้ศึกษาหื้อเข้าใจ๋ว่าเรื่องราวของความเป๋นมาเนาะ ความหมายของบทสวดมนต์นี่เป๋นจาใด สวดมนต์มีหลายอย่างนะลูกเนาะ บทสวดมนต์นั่นนะมีหลายอย่าง เจ๊าเฮาก็สวดมนต์บ่าละ อันนี้เป๋นเบื้องต้นเนาะ พุทธคุณ ธรรมคุณ สังฆคุณนั่นนะ เป๋นเบื้องต้น เปิ้นสวดมนต์นี่ก็ไปสวดงานมงคลก็ไปอย่างนึ่ง เปิ้นว่าสวดเจริญพระพุทธมนต์ แต่ว่าสวดงานอัปมงคลก็สวดพุทธมนต์นะ สวดพุทธมนต์ จะเจริญนะ เจริญเนี่ย เจริญขึ้น สวดพุทธมนต์นี่ก็คือสวดธรรมนิยามของก้าเนาะ ถ้าเฮามีฮู้ความหมายของบทสวดนะ ก็ยิ่งจะสร้างศรัทธาความเจื้อมั่น ส่วนเวลาตี้จะเหมาะสมนั้น เวลาเฮาสวดนะ บ่น้อยกว่าเกิ่ง ชั่วโมงนึ่งก้าอี้นะ อย่างตึงวันเนี่ย ตุ๊ลุงเข้าวัดพระธาตุดอยน้อยนี่สวดนี่ก็ ตึงภาวนาก็หิมชั่วโมงเหมือนกั๋นเน่อ นะ เณรเขามันว่าจ๊า ฉะนั้นก็ก๋านสวดมนต์นี่ ยิ่งสวดนักยิ่งดี ทำหื้อความจิตใจ๋เฮาสงบ จิตใจ๋เฮาสงบ สรุปแล้วก๋านสวดมนต์นี่นะหลวง ทำหื้อคนสวดสุขทั้งก๋าย สุขทั้งใจ๋แน่นอนนะ เพราะท่านเรียกว่าเป๋นอานิสงส์ก็คือประโยชน์ตี้เกิดขึ้นนั่นเองแน่ ก็จะหันได้ว่าเนี่ย ศรัทธา ของเก่าเปิ้นหื้อมาเนาะ ละอ่อนนี่ ศรัทธาจำเตือนนะ สมัยโทมก่อนนี่ ยังยุครุ่งเรืองก่อนเฮาเข้ารายก๋านใหม่ๆ เนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นยังอยู่วัดพระธาตุดอยน้อยนี่ ละอ่อนนี่อย่างน้องเฟื่องฟ้าเนี่ย น่ะ น้องเฟื่องฟ้านี่อยู่บ้านดุงหลวงเนี่ย เปิ้นสวดมนต์นี่เก่งขนาดอะ แล้วก็หลายๆ คนน่ะ น้องแก้มบุ๋มเขา น้องเวเขา โอ้ หลายอย่างเน่อ น้องเนี้ย ตังน้องเคอกวาวเขาน่ะ สวดมนต์เก่ง อันเนี้ยเปิ้นว่าของเก่าเปิ้นหื้อมาเนาะ ซำเตื่อนี่ โต ก๋านสวดมนต์นี่บ่ใจ้ธรรมดานะ สวดมนต์ตั๋นนี่ซ้ำฮ้ายนะลุงเน่อ บทมันยาวอย่า อย่างวันนั้น พูกเนี่ยเปิ้นจะไปสวดมนต์ตั๋นกั๋นตี้วัดเหล่าป่าตาลเน่อ เปิ้นจะไปสวดเหล่าป่าตาลนี่ สวดมนต์ตั๋นนะ ศรัทธา พุทธาภิเษกนะ พระเจ้าตอกสานเนี่ย โดยเมตตาบารมีธรรมครูบาอาจ๋ารย์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มก้า คณะสงฆ์ตังแม่แจ่ม คณะสงฆ์ตังคลื่นสีขาวพ่องก้านะ โดยก๋านนำของพระครูอภิวัฒนวิกรม แล้วก็หลวงพ่อก็จะไปเน่อ หลวงพ่อต้านพระครูสาธุกิจจานันท์เนี่ย ตุ๊ลุงได้เฝ้าวัดเน่อ แล้วก็อาจ๋ารย์พระครูสุเมธเขา โอ้ หลายก่ะ อาจ๋ารย์สมหวังเขานี่ อาจ๋ารย์เชื้อนี่สวดเก่งเน่อ อาจ๋ารย์เชื้อนี่นะ พอสวดมนต์นี่ สวดประกบกู้ไมค์คนละตั๋วเนี่ย กับอาจ๋ารย์พระครูสุเมธเนี่ย เฮาฟังอย่างทิพย์เลยนะ บ่มีเพี้ยนบ่มีผิดเลย ฟังตู้มนต์นี่เข้าใจ๋ลำจ้ำเว้ยนะ จับปอดีอะ เนี่ย อี้ก่ะสวดมนต์นะ สวดธรรมจักรวันนั้นน่ะ ตี้อันห้วยสะแพทย์ อันนี้ก็อานิสงส์ของก๋านสวดมนต์นะลุงเน่อ นะ สวดไปเต๊อะเนาะ สวดมนต์สวดสัง อย่างวันนั้นก็ไปสวดมนต์ปู๊นน่ะ วันนั้นไปตี้อันชุมชนปี้น้องไตบ้านเวียงหวายฝางปู๊นน่ะ ไปทำบุญสวดมนต์สืบชะตา คุณโยมสุทิน ปู๊นน่ะนะ สร้างสุเนาะ เป๋นปี้น้องไต โอ้ เปิ้นก็ฟังรายก๋านกั๋นหลายว่ะ ป้อมองเขาเนี่ย แม่ยุพิน แม่ยุพาก็ฟังกั๋นอยู่กำเดี๋ยวนี้ฮะ อันนั้นก็ฟังกั๋นอยู่เนาะ ก็ไปทำพิธีแล้วก็โลดไปปู๊น บ้านของคุณโยมกนกพิช ชัยนานี่ บ้านห้วยงูในปู๊นน่ะ แม่บุญปั๋นเขาก็พร้อมก็หาแล้วนะ เปิ้นก็ไปสวดธรรมจักรอะฮะนะ โยมกนกพิชนี่สวดธรรมจักรได้หมดเลยนะ อุ้มได้หมดอะ หมายความว่าผ่อหนังสืออะนะ แม่บุญปั๋นเขานี่ แม่จงดีก็เนี่ยนะ คุณแม่จงดีก็ได้ไปสวดมนต์เก่งเนาะ อันนี้ก๋านสวดมนต์นะ ศรัทธาญาติโยมทั้งหลายก็สวดจ๋างก็สวดไป ตุ๊ลุงก็สวดได้พ่องบ่ได้พ่องเนี่ย ซำเตื่อก็มันก็ปอเอาตั๋วรอดอะนะ อันตี้ไหนมันบ่ได้ก็อาศัยผ้าแมส อาศัยผ้าแมสเนี่ย ผ้าแมสนี่มันก็อานิสงส์เหมือนกั๋นนะ แต่งใส่ผ้าแมสปิ้นทามัน ก็เปิ้นว่าชยาชนะแล้ว มันแสดงว่ามุมมิม ก็เอี้ยนเนาะ ศรัทธาญาติโยมเนาะ อ้าว ต่อไปนี่ตุ๊ลุงก็จะอู้เรื่องอันนี้แถมกำนึ่งเน่อ ศรัทธาเน่อ อู้เรื่องหยังตุ๊ลุงนะ โอ้ ก็ติ๊กไว้แล้ว เดี๋ยวศรัทธาญาติโยมเนาะ ก๋านสั่งสมบุญนะ ก๋านสั่งสมบุญนี่เป๋นจาใด ลองฟังเนาะ ศรัทธาญาติโยมตังหลาย ก๋านทำบุญทำกุศลเนี่ยนี่ เปิ้นตึงว่าลอนะ เปิ้นว่าใส่บาตรทำบุญทุกวัน บุญนั้นชื่อว่าได้สะสมดีแล้ว นี่ ใส่บาตรทำบุญทุกวัน บุญนั้นทำให้จิตใจภิรมย์ชมชื่น นี่ เปิ้นว่านะ เปิ้นก็ว่า ทำบุญเต็ม 100 เปิ้นว่าบุญเต็ม 100% หมายความว่าบุญเต็ม 100% นี่ทำบุญอย่างล้ำเหลือนี่นะ ในครูบาเปิ้นก็บอกว่ามีอยู่เจ็ดแปดข้อด้วยกั๋นเน่อ มีหยังพ่อง เปิ้นก็ว่านึ่ง มีจิตใจ๋ตี้เต็มเปี่ยมไปด้วยศรัทธานี่ ศรัทธาความเจื้อความเลื่อมใส กึ๊ดจะทำบุญเนี่ย เฮากึ๊ดจะทำบุญ มีจิตตั้งเจตนาไว้ก็ได้บุญแล้วนะลุงเน่อ โอ้ ก็คนนั้นว่าก็ตุ๊กข์แล้ว เฮาได้ทำบุญนักหรือเฮากั๋นเนี่ย เฮาจะต้องเอานักหรือมาเนี่ยนะ อันนี้เปิ้นว่าเอาบุญ เอาทำบุญ เอาเผบเอาฤทธิ์ ตั้งเจตนาไว้เนี่ย เต้าใดก็ได้เนาะ ศรัทธา ข้อตี้สองเน่อ ทำด้วยความเต็มอกเต็มใจ๋ พร้อมด้วยก๋านอธิษฐานจิตตวยนะ อันนี้หมายความว่าเต็มอกเต็มใจ๋อ่ะ เฮาจะปู๋จาแผ่นเตียนธรรมจักรแผ่นนึ่งเนาะ เอาตั้งเจตนาไว้ก็ได้บุญแล้ว ศรัทธา เฮาเอาเปรียบเอาฤทธิ์น่ะ ตั้งเจตนาเอา เจตนาเฮาตกเต้าอี้ก็ได้อะนะ ศรัทธา ตุ๊กตาตานเข็มเล่มนึ่ง แผ่นดินบ่ไหวอะเนาะ ข้อตี้สามแล้วลุงเน่อ ของตี้เฮาได้มาตี้จะเอามาทำบุญนั้นต้องเป๋นของบริสุทธิ์ผุดผ่องเน่อ บ่ได้ลัก บ่ได้โลภของใผมากิ๋นมาตานโดยความสุจริต เป๋นของเฮาจริงๆ นะ ตี้เฮาจะมาทำบุญนั่นน่ะ บ่ได้ไปลัก บ่ได้ไปจก บ่ได้ไปฉ้อไปโกงของใผมากิ๋นมาตาน ได้ตั้งเจตนาไว้ แม่ศรีทอน ปันวาลี จังฟังอยู่ก่อแฮ เปิ้นเล่าหื้อตุ๊ลุงฟังว่าเมื่อก่อนน่ะนะ ลูกหลานเปิ้นก็ปอมีกิ๋นมีอยู่นะ เปิ้นสตางค์หื้อก็ยังภูมิใจ๋ว่ะ เปิ้นว่าไปเซาะเก็บผักหักหน่อมาตั้งมาขายน่ะ เอาเก็บผักหักหน่อก้ามาขาย ซื้อขายก๋วยเตี๋ยวพ่องก้าได้สตางค์มา มันภูมิใจ๋ว่ะ ศรัทธา โดยหยาดเหงื่อเผื่อแรงงานของเปิ้นนะเนาะ แล้วก็ข้อตี้สี่ ลุง ก่อนถวายตั้งใจ๋เน่อ เสียสละอย่างแท้จริง ตั้งอกตั้งใจ๋แต๊ๆ เฮาบ่กิ๋นแหนงแคลงใจ๋ บ่เสียดายของตาน สมมุติว่าเฮาตาน เปิ้นปอยหลวงกะละมังถังเป้แก่นจั๊ดใหญ่เนาะ ตานแล้วสักหว่างสักคราว ตุ๊ ตุ๊ เฮ้ย ก็อันกะละมังอี่ปอตานน่ะ มีไหนเฮ มันตี้ใจ๋ของตานเนาะ เอามาใจ๊พ่องก่า เอามาเปื้อมาในวิหารเน่อ เปิ้นหันจื่ออี่ปอ อันนี้ก็ไปได้แบบเนาะ เอา ต่อไปข้อตี้ห้าลุงเน่อ จะไปเสียดายของกิ๋นของตานเน่อ ตานปุ๊ดมือไปแล้ว หมายความว่าได้บุญแล้ว อาจ๋ารย์พระครูสุเมธเปิ้นว่านะ เฮาจะหื้อตานหยังก็ต๋ามเน่อ เปิ้นจะเอาไปกิ๋น เอาไปจะหื้อก็ต๋ามเน่อ เอากิ๋นหัวนะ เฮาตานปุ๊ดมือไปแล้วได้บุญแล้วนะ ข้อตี้ห้า ขณะถวายตานน่ะนะ ก็มีจิตใจ๋เลื่อมใส ถวายด้วยความเคารพเน่อ นะ บ่ได้ดูถูกของกิ๋นของตานเฮาอี้นะ แล้วก็ข้อตี้หก หลังจากถวายแล้ว ตานแล้ว ต้องยินดีในก๋านหื้อตาน ตั๋วเองก็จะมีจิตใจ๋แจ่มชื่นเบิกบาน นึกเถิงตานตี้ใดก็ ตี้ตนได้ถวายตานไปแล้วก็บ่ติดใจ๋สงสัยนะ บ่กึ๊ดว่า โอ้ เขาจะเอาไปทำอะหยัง บ่เสียดายของตาน เขาจะเอาไปทำหยัง หื้อไปโดยอย่าคิดว่ากำไรหรือว่าขาดทุน นี่ ก็เปิ้นกิ๋นนี่ได้บุญว่าจานะ แกงเห็ดถอบจันหม้อไหนนะ เปิ้นกิ๋น เปิ้นสันสักกำนี่ได้บุญก็แฮอ่ะ โอ้ ก็หาได้ก็เอามาลอ เอามาตานลอ เอาอย่างอ่อนนั่นน่ะ ต่อไปข้อตี้เจ็ดนะลุงเน่อ ก๋านสั่งสมบุญเนี่ยนะ บุญได้เต็ม 100 แน่นอน เต็ม 100% นะ ข้อตี้เจ็ด ผู้ฮับคือพระภิกษุสามเณรนี่ ศรัทธา ภัตติกาหกนี่นะ เป๋นผู้ตี้สำรวมระวัง มีข้อวัตรปฏิบัติตี้ดีงามต๋ามพระธรรมวินัยเน่อ เป๋นสุปฏิปันโนก๋านะ ผู้ฝักใฝ่ในก๋านเล่าเรียนพุทธพจน์นะ พระพุทธพจน์ทรงจำนำมาบอกกล่าว สั่งสอนได้ และก็เป๋นผู้ตี้ประพฤติปฏิบัติ เปื้อบรรเทาราคะโทสะโมหะ จ๋นสำเร็จ จ๋นสามารถละได้ นี่ อันนี้นะ ข้อตี้แปดนี่นะ ข้อตี้เจ็ดนี่นะ ต่อไปข้อตี้แปด ข้อสุดท้ายลุงเน่อ ข้อตี้แปดนี่เปิ้นว่าจาใด เปิ้นว่า ตี้สำคัญตี้สุด หื้อไปแล้ว หื้อทำบุญไปแล้ว บ่ต้องสงสัย ต้องสบายใจ๋แน่นอน นี่ ศรัทธาญาติโยม นึกเถิงบุญกิ๋นบุญตานเนี่ย เปิ้นว่านะ ศรัทธา เวลาคนตี้เปิ้นเวทนาเนาะ เปิ้นใก้จะมรณะอี้นะ ใก้จะต๋าย เปิ้นก็กึ๊ดว่า ป้อเอ้ย แม่เอ้ย ปลงวางเน่อ แป๋งตังหน้าปิ่นตานไป กึ๊ดเถิงบุญกิ๋นบุญตาน อี่ป้อเน่อ กึ๊ดเถิงบุญกิ๋นบุญตาน อี่แม่เน่อ เกยทำบุญหยังไว้นะ มันจะมาปรากฏหื้อหันนี่นะเนาะ ศรัทธาเนาะ ต๋ามครูบาอาจ๋ารย์ว่านะ อ้าว ต่อไปตุ๊ลุงจะเล่านิทาน ก็ว่า เอ๊ะ ก็ใค่จิบน้ำหื้อสักกำนะ ก็เดี๋ยวขอจิบน้ำสักกำ แล้วก็เดี๋ยวจะมาเล่านิทานนะ เล่านิทานพระโมคคัลลาน์ พระสารีบุตรเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลุกมาจิบน้ำจุ่มคอมา แล้วก็เตียวไปเตียวมายืดเส้นยืดสายหื้อหน่อยเนาะ นั่งเมินนี่นะ ก็มาฟังกั๋นในชั่วโมงตี้สองสุดท้ายนะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านแข่งแค่ว่าเต๊อะ สัพเพสัตว์ สัพเพ นี่นะมันสัพพะอย่างกู้อันน่ะนะ สัพพะอันกู้อย่างกู้อัน เรียกว่าแข่งแค่เนาะ กึ๊ดไหนได้ก็ว่าไปนะ ฉะนั้นศรัทธาญาติโยมตังหลาย ตี้แล้วผ่านมาว่ามื้อซืนนี่เนาะ ก็ตังองค์สมเด็จพระสังฆราชสกลมหาสังฆปริณายกนี่ เปิ้นก็ทำบุญครบรอบ 8 รอบ 96 พรรษา 96 ปี๋อะ ศรัทธา ชาตกาลเนาะ เป๋นสมเด็จพระสังฆราชองค์ตี้ 20 ของประเทศไทยนะ โอ้ เฮาผ่ออาศีหนุ่มเนาะ 96 แล้วว่าดู เต้ากับหลวงปู่พระพรหมมงคลนะดู แต่เปิ้นแข็งแรงนะ ทรงพระกำลังแข็งแรงเนี่ยเนาะ เปิ้นก็ได้อันมีพระชนมายุ มีอายุขัยมาเถิง 96 เนาะ ศรัทธา ก็เอี้ยคนเฮาจะอายุยั่งยืนนะ ก็อยู่ตี้บุญเก่าบุญใหม่นะ ศรัทธาญาติโยมเนาะ อย่างเปิ้นว่าบางคนเกิดมาเอาเจื้อเอาจาด ออกมาจากต๊องแม่ชั่วโมงเดียวก็ต๋ายไปก็มีนะ บางคนก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็บ่ได้หันโลกอันสดใสสักกำ ต๋ายตั้งแต่ในต๊องก็มี ศรัทธา เปิ้นทำแท้งใก้ๆ เนาะ เนี่ยก็มันเป๋นธรรมดาแหละ ศรัทธาญาติโยมตังหลาย จาติ ชรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายนี่นะ มันมีเหมือนกั๋นหมดนะ ต๋ายเป๋นเหม็นเน่า ก็ขอหื้อเฮาตังหลายเนี่ย สร้างบุญสร้างกุศล สั่งสมบุญอย่างตี้ตุ๊ลุงว่า มันจะ 100% นะ สะสมบุญไว้ ทำนักก็ทำหน่อย ทำโดยว่าเจตนาตก บ่ใจ้เอาเปรียบเอาฤทธิ์เปิ้นเนาะ อย่างเปิ้นจะมีก๋านมีงานหยังตี้หั้นตี้นี่ก็ไป ศรัทธา เปิดหูเปิดต๋าไปตวยในโตอี้นะ เอาละ ต่อไปตุ๊ลุงจะเล่านิทานก่อนนะ เล่านิทานต๋ามตี้ได้สัญญาไว้อี้นะ นิทานเรื่องหยังตุ๊ นิทานเรื่อง เดี๋ยวก่อนเน่อ มันมีติ๊กไว้หลายตี้อะ ตุ๊ลุง ติ๊กไว้หลายตี้นะ ติ๊กไว้หลายตี้ นี่ เหมือนเล่าละกำ ก็ฟังเพิ่มเติมเนาะ ศรัทธา เรื่องปัญหาของพระภิกษุทั้งหลาย เกี่ยวกับพราหมณ์ชราสองผัวเมียนี่ คนเฮานี่จะมีบุญร่วมกั๋นจาดแล้วปางหลัง บางคนนี่ ศรัทธาญาติโยม เป๋นป้อเป๋นแม่ก็ดีเนาะ ก่อนนี่เปิ้นลูกนักลูกหลายอะ ล้มหายต๋ายจาก จิตของป้อต๋ายไปแล้ว มาเข้าต๊องลูก เกิดเป๋นลูกของลูกก็มีนะ เกิดเป๋นลูกเป๋นหลานก็มี มันก็วนเวียนกั๋นอยู่หั้นเนาะนะ บางทีนี่มีแต่เกิดไปเข้าต๊องหมาก็มีนะ ศรัทธา แต่เกิดมาเป๋นหมาปู๊ มีความผูกพันกับครอบครัวนี่ บางคนนี่ก่อน แม่ญิมก่อนนี่ เปิ้นเตะ เปิ้นข้ามหมาปู๊ เปิ้นว่าอาจจะเป๋นป้อเป๋นแม่เฮา มาเกิดก็เป๋นได้ นี่มันแน่นา ศรัทธาญาติโยมเนาะ เกิดมาแล้วซ้ำเตอก็เกิดมาใจ๊กรรมใจ๊เวรนะ มีวาสนาต่อกั๋น อย่างหมาวัดเนี่ย ศรัทธา หื้อมันดีมันบ่ได้มาอยู่วัดอะเนาะ มันมีความผูกพัน อย่างบ้านมีหั้นเตอเนี่ย เปิ้นว่าเปิ้นเล่าหื้อฟัง หมาตั๋วนั้นเป๋นปู๊ หมาปู๊ดำอะเนาะ ก็ติดตุ๊เจ้าไปตางใดก็ตวยอะ ตุ๊ปี้เปิ้นไปตางใดก็ตวยว่ะ เวลาว่าเปิ้นขึ้นแตนธรรมาสน์เตศน์ในก๋างวิหาร ไปอยู่นอนอยู่ปื้นแตนธรรมาสน์ฟังธรรม ดู เอี้ยมันจะมีความเป๋นมาอย่างใดอะโมเนาะ โจคจะต๋าจีวิตของจาติแล้วปางหลังนี่อาจจะเป๋นไขโยมจ๊ะนะ จะหื้อมันเนาะ อันนี้ก็เหมือนกั๋นเน่อ กล่าวคือในคราวนึ่งนี่พระพุทธเจ้าเปิ้นเสด็จไปบิณฑบาตตี้เมืองสาเกตเน่อ ก็ยังมีพราหมณ์แก่ผู้นึ่งนะ ออกจากประตู๋เมืองมาปะใส่ระหว่างตี้ประตู๋เมืองนะ ปอสบต๋าหันพระพุทธเจ้าก็ฟ้าวเข้าไปกราบ ไปหมอบกราบ แล้วก็จับข้อเท้า ข้อพระบาท ข้อตี๋นของเปิ้นนะ ทั้งสองของพระพุทธเจ้า ไปจับไว้แล้วลูบฝ่าเท้า ลูบเท้าเปิ้นว่า แล้วก็กราบทูลขึ้นมาว่า โอ้ ลูกเอ๋ย ลูกเอ๋ยนะ ลูกเอ๋ย ธรรมดาเนี่ยลูกก็ควรตี้จะเลี้ยงป้อเลี้ยงแม่ เลี้ยงดูเลี้ยงป้อแม่เวลาแก่เฒ่ากา นี่นะเนาะ เหตุใดลูกจึงหายไปนานนักแล เนี่ย จุ่งมาเต๊อะ จุ่งมาไปหามารดาของเจ้าไป ไปหาแม่วะ แล้วก็เลยทูลนิมนต์พระพุทธเจ้าไปตี้เฮือนของต๋นกับพระภิกษุสงฆ์เน่อ ไปกั๋นตึงหมู่ตึงหมดอะ ฝ่ายภรรยาของพราหมณ์เฒ่านั้นก็คือ ภรรยาของพราหมณ์นะ ออกมา สูมาเน่อ ออกมาก็มากราบทูลอย่างเดียวกั๋นว่า โอ้ ฮ้องว่าลูก ลูกเอ๋ยว่ะ ลูกเอ๋ย เดี๋ยวนี้ไป ไปอยู่ตี้ไหนมาล้ำเหลือ เยียะมาผ่อมากอยแม่ ป้อแม่เอ๊ะกะ แล้วก็เรียกลูกญิงลูกจายตึงหมดน่ะ ออกมาหื้อหมดน่ะ ลูกเอ๋ยน่ะ ลูกจายลูกสาว ออกมาหมดเน่อน่ะ มาผ่อ มากราบมาไหว้ จงมากราบมาไหว้พระปี้จายของเจ้าเน่อว่ะ พวกลูกๆ ตังหลายก็ใจ๋ดี ดีอกดีใจ๋ ออกมากราบไหว้ แล้วก็จัดถวายอาหาร จัดอาหารมาถวายพระภิกษุสงฆ์ มีพระพุทธเจ้าเป๋นประธานเน่อ นะ หมายความว่าถวายตานภัตตาหารเพลหั้นนี่นะ แล้วก็ทูลว่าพระองค์จงเสด็จมาเสวยตี้โยมป้อโยมแม่เป๋นประจ๋ำเน่อ ทุกวันทุกวันพระเจ้าข้าเน่อ นี่นะ พระพุทธเจ้าก็ตรัสว่า โอ้ ธรรมดานี่พระพุทธเจ้าตังหลายนี่เปิ้นเสวยประจ๋ำตี้แห่งใดแห่งนึ่งบ่ได้ เปิ้นต้องไปโผดตี้อื่นพ่องอีกอะ จึงทูลว่า ถ้าอย่างนั้นก็ ถ้าไปตางใดก็ขอนิมนต์พระองค์ไป แล้วก็ข้าพเจ้าก็จะขอบอก จะไปนิมนต์สายใดนะเนาะ พระพุทธเจ้าจะไปนิมนต์ไปบิณฑบาตสายใดก็ขอมาบอกข้าพระองค์ก่อน จ๋ำเดิมแต่นั้นมาก็ สองอันเฒ่านะก็ไปใส่ข้าวบาตรตึงวันตึงวัน ว่าเปิ้นไปสายใดก็ไปใส่ เนี่ย แล้วก็พราหมณ์ตังสองนั้นก็จัดอาหารไปถวายตลอดนะ แล้วก็เมื่อว่าบ่มีใผนิมนต์นี่เนาะ เปิ้นได้ไปนิมนต์ตางใดก็หื้อเสด็จมาเสวยตี้บ้านพราหมณ์ มาบ้านพราหมณ์ เมื่อพราหมณ์ตังสองสามีภรรยาถวายตาน แล้วก็มาฟัง แล้วก็ได้ฟังธรรมอยู่เสมอ จ๋นสำเร็จเป๋นพระอนาคามี นี่ แล้วก็อยู่มาวันนึ่งเน่อ พระสงฆ์ตังหลาย พระภิกษุสงฆ์ตังหลายก็มาสนทนากั๋นขึ้นว่า เอ๊ะ พราหมณ์ผู้นั้นนี่ ก็ฮู้อยู่ว่าพระเจ้าสุทโธทนะนี่เป๋นพระพุทธบิดา พระนางมหามายาก็เป๋นพระพุทธมารดา แต่ยังขืนกล่าวว่าพระพุทธเจ้าเป๋นบุตรของต๋นว่ะ หาว่าเป๋นบุตรของต๋นว่ะ ทั้งตี้พระพุทธเจ้าก็ทรงฮับเป๋นเพราะเหตุใด พระพุทธเจ้าก็ทรงฮับเป๋นเพราะเหตุใด พระพุทธเจ้าก็เลยตรัสว่า พราหมณ์ผู้นี้นะ เปิ้นก็บอกหื้อพระภิกษุสงฆ์ตังหลายหื้อได้เข้าใจ๋ว่า พราหมณ์ผู้นี้นะ พราหมณ์คนนี้นะ เป๋นบิดาของเฮาติดๆ กั๋นมาเถิง 500 จาติ โอ้โห เปิ้นเกยเป๋นป้อเป๋นลูกกั๋น 500 จาติ แล้วก็เป๋นอาเป๋นน้านี่นะ แหม 500 จาติ เป๋นปู่แถม 500 จาติว่าดูนะ ส่วนนางพราหมณีนั้น ผู้เป๋นมารดานั้นก็เกยเป๋นมารดาของเฮา 500 จาติเหมือนกั๋น ติดๆ กั๋นไป แล้วก็เกยเป๋นน้าสาว 500 จาติ เกยเป๋นป้าแถม 500 จาติว่าดู เป๋นอันว่าเฮาได้เติบโตอยู่ในมือของพราหมณ์และนางพราหมณ์นี่เถิง 1,500 จาติว่าดู โอ้ ดังนี้ ต่อมาพราหมณ์ตังสองนั้นก็ได้สำเร็จอรหันต์ เป๋นพระอรหันตา เวลาปรินิพพานนี่ พระพุทธเจ้าก็เลยจัดก๋านเผาศพนะ แล้วก็ทรงแสดงหื้อคนตังหลายว่า พราหมณ์ตังสองนี่ พราหมณ์ตังสองสามีภรรยานี่นะ ได้สำเร็จเป๋นพระอรหันต์แล้วเน่อ ดังนี้ เรื่องนี้เปิ้นจึงหันว่า ความฮักนะ ความเกยฮัก เกยเลี้ยงดูกั๋นติดๆ กั๋นมานี่ หลายร้อยจาตินั่นเอง ทำหื้อพราหมณ์กับภรรยาฮักพระพุทธเจ้า เถิงกับเปล่งวาจ๋าว่าเป๋นบุตรของต๋น ดังนี้ จบ ศรัทธา อย่างตุ๊ลุงว่าน่ะ ศรัทธาเนาะ มันมีความผูกพันกั๋นมาแต่จาติปางก่อน เกยเป๋นป้อเป๋นลูก เกยเป๋นแม่เป๋นลูก เป๋นปี้เป๋นน้อง เกยมีวาสนาต่อกั๋นลูก ศรัทธา เกยสั่งสมบุญ เกยทำบุญตวยกั๋นมา เกยเป๋นเครือญาติวงศาคณาญาติตวยกั๋นมา เฮาบ่ฮู้เนี่ย เฮาเกิดต๋าย เกิดต๋ายเนี่ย บางเตื้อบางทีนี่ ลูกเกิดมาเป๋นป้อ บางเตื้อบางทีป้อเกิดมาเป๋นลูก มันจะวนวานอะเนาะ นะ ในตระกูลเฮาเนี่ย ฉะนั้นว่าแม้แต่ว่าอย่างตุ๊ลุงว่าน่ะ บางเตื้อบางทีนี่ หมาเนี่ยนะ บางทีหมานี่อยู่บ้านบ่ได้นะ หนีมาอยู่วัดก็มีนะ หันหลายเตื้อละ ตุ๊เจ้าเปิ้นว่านะ โธ่ หมานี่โตจะใหญ่นี่ ก็เป๋นหมาบ้านนะกะตุ๊ แล้วก็หื้อหนีมาอยู่วัด มันถ้าได้สบายจะอยู่วัด มันมีความผูกพันนะ ศรัทธาเนาะ มันสัตว์ติรัจฉานนะ เอา อันนี้กำนึ่งเน่อ ศรัทธาเน่อ เวลาตุ๊ลุงก็ยังหลายอยู่ ก็เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญแถมเมกะนะ เอา ประกาศข่าวสารงานบุญแถมกำเดียวก่อน ศรัทธา เอาเรื่องความตุ๊กข์แถมกั๋นเปิ้นส่งมาเนาะ ค่าวฮ่ำเรื่องต๋าย คนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน แม้แต่ตุ๊เจ้าผู้ตี้ทรงศีล ยังม้วยจีวิน เหมือนนอนต๋ายคว่ำหน้า แต๊กั๋นเนาะ นอนต๋ายคว่ำหน้าเหมือนกั๋นหมด แต่ตุ๊เจ้าเนี่ยเปิ้นว่าต๋ายนะ ตุ๊เจ้าไม่มีวันต๋าย แต่เปิ้นฮ้องว่ามรณภาพเนาะ คนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน แม้แต่ตุ๊เจ้าผู้ตี้ทรงศีล ยังม้วยจีวิน นอนต๋ายคว่ำหน้า หวังเอาอะหยัง ป้อลุงแม่ป้า แผ่นพสุธายังม้างเนี่ย บ่าหินบ่าผา ก้อนเตาโหจ้าง ยังฮู้แตกเป๋นฮอย ฮิหาไปเต๊อะ บ่ต้องไปคอย เงินก๋องเต้าดอย เอาตวยไปบ่ได้ แต๊กะเนาะ เงินก๋องเต้าดอย เอาตวยไปบ่ได้ แต๊กะ ศรัทธาญาติโยม ตึงมื้อตึงวันนี่ หื้อผ่อสุขภาพเอานะลุงเน่อ หื้อผ่อสุขภาพร่างก๋ายเฮา เปิ้นว่ามีเงินร้อยเงินปัน เงินหมื่นเงินแสนก็ต๋าม ซื้อสุขภาพบ่ได้ เฮามีปกตินะ มีสุขภาพปกติแข็งแรง เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป เยียะก๋านเหมือนฟ้าผ่า อันนี้แหละคือความโจคดีของเฮาเน่อ เป๋นอันเหลือร่างก๋ายดีเนี่ย เหลือเปิ้นถูกหวยกั๋นนะ เนาะ แต่ว่ามีเจ็บไข้ได้พยาธิก้าอี้นะ จะฮู้ได้เลยนะ อายุเฮา 50 60 มานี่นะ ศรัทธา ก่อนตุ๊ลุงเกยเข้าโฮงยาสักเตื้อนะ เลยแต่โธ่ ตั้งแต่ว่า โอ้ วัยยะนะ อย่างพระอาจารย์เน้นหลักว่า วัยยะของเฮานี่มัน สังขารมันร่วงโรยไป มันก็ฮู้มีฮู้มอมานะ มันก็ฮู้มีฮู้มอก็ บึดนึ่งก็หมอนัดก้าเนี่ยไปโฮงยา กิ๋นยาเป๋นประจ๋ำนี่นะเนาะ ก็ต้องควบคุมนะ ฮักษาสังขารร่างก๋ายไว้นะลุงเนาะ ธาตุขันธ์ของเฮาเนี่ย บ่หื้อมันเจ็บมันเป๋น เข้าห้องน้ำห้องส้วมก็ระวัง แต่บ่หื้อมันเมินนี่นะเนาะ ขอฮักษาธาตุขันธ์ มีเงินร้อยเงินปัน เงินหมื่นเงินแสน ซื้อสุขภาพบ่ได้นะ บางคนนี่นั่งอยู่บนก๋องเงินก๋องทอง ตั๋วเก่ามานั่งล้อเข็นก็บ่สมบูรณ์เหมือนกั๋นนะ ศรัทธา ฉะนั้นเฮามีเงินมีทองนะ เปิ้นตึงแบ่งไว้ดูนะ พระพุทธเจ้าเปิ้นสอนหื้อแบ่งเงินไว้เป๋นสี่ส่วนนะ ข้อตี้นึ่ง เปิ้นว่าใจ๊หนี้เก่า ข้อตี้สอง ใจ๊หนี้ใหม่ ข้อตี้สาม เอาไปฝังดินไว้ว่ะ ข้อตี้สี่ เอาไปขว้างลงเหว ดู โอ้ เอี้ย ศรัทธา ข้อตี้นึ่ง เอาไปใจ๊หนี้เก่าก็เลี้ยงป้อเลี้ยงแม่นั่นนี่ ป้อแม่เป๋นเจ้าหนี้รายใหญ่ของเฮานะ ถ้ามีเปิ้นเฮาได้เกิดมา เนาะ บางคนนี่เกิดมาแล้วนี่ ลืมป้อลืมแม่ จะไปลืมเน่อ คุณป้อคุณแม่หาผะมาณบ่ได้ กั๋นมีเปิ้นเฮาก็ใหญ่อะ เปิ้นส่งลูกส่งเต้าฮ่ำเฮนหนังสือ บางพ่องจบแผปริญญาปู้น แต่บางพ่องก็ได้ดีกับลูกกับเต้านะ ลูกเต้าได้ทำก๋านทำงานดี หื้อเงินเดือนแม่แถมแล้ว เอี้ย นะ มันบุญใผบุญมันนะเนาะ สอง เปิ้นว่าใจ๊หนี้ใหม่ ใจ๊หนี้ใหม่ก็คือเลี้ยงลูกเลี้ยงเต้านั้นแล้วนะ เหมือนกับป้อแม่เลี้ยงเฮาก่อนอะ เฮาก็เลี้ยงลูกเลี้ยงเต้า ส่งฮ่ำส่งเฮนแถมหน่อย เฮาก็จะได้ปึ้งปาอาศัยเขานั่นเนาะ ได้ปึ้งงุ้มหัวอนาคตนี่ ข้อตี้สามลง ข้อตี้สาม เอาไปฝังดินไว้ นี่ก็คือทำบุญนั้นแล้ว ศรัทธา เอาไปฝากไว้กับธนาคารโลกไปน่ะ เอาไปฝังดินไว้ เหมือนเฮาปลูกหอมอะจ๊ะ ก็คือก๋านทำบุญนั่นเอง ศรัทธาญาติโยมสะสมบุญไปเน่อ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง บุญกุศลจะติดตามเฮาไปทั้งโลกนี้และโลกหน้า ข้อตี้สี่สุดท้ายลง เอาไปขว้างลงเหวนี่ลอ เอาไปขว้างลงเหว เอาไปจ่อมปากงูเห่านี่ ก็หมายความว่าเอาไปเลี้ยงครอบครัวนี่ก่ะ เลี้ยงครอบครัว ก็จ่ายมื้อซื้อกิ๋นกั๋นสัปปะตึงมื้อตึงวันน่ะ ซื้อไปเฮ็ดหอปู้นนี่ เนาะ อันใดดีอันลำก็ซื้อมา นี่ อันนี้ก็คือพระพุทธเจ้าเปิ้นแบ่งไว้เป๋นสี่ส่วนนะ ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาเนาะ หลับกั๋นไปแล้วกา ต่อไปตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญกั๋นนะโยมเนาะ ก็วันตี้ 15 เนาะ ศรัทธาเนาะ เปิ้นจะมีก๋านหล่อเตียนนะ เอ๊ะ จั่งใดฮะวันเนี้ย เสียงแหบไปฮะ ตี้วัดตุงโป่งเน่อ วัดตุงโป่ง ศรัทธาญาติโยมตังหลายก็ปากั๋นไป ในวันตี้ 15 เดือนหน้านี่ กรกฎานี่นะ ก็เฮาจะมีก๋านหล่อเตียนกั๋น ตานเตียนกั๋น ตานเตียน 15 วัดตี้เปิ้นจะมาฮับกั๋นหั้นน่ะ ปี้น้องศรัทธาจะไปปู๋จาก็แผ่นละ 20 บาทเน่อ แผ่นละ 20 บาทก็ไปแจ้งความจำนงประสงค์หมาย ใผจะไปเอาโฮงตานไปเปิด ใผจะไปถวายเพลน่ะ ห่อข้าวไปตวย ตี้วัดตุงโป่งนะ ในวันตี้ 15 ต่อจากหั้นนี่ก็วันตี้ 13 เฮาจะเดินตางไปตี้เมืองฝางเน่อ ตี้วัดพระบาทอุดมน้ำบ่อซาววา วัดห้วยงูใน เปิ้นก็จะไปตานเตียนวัสสาหั้นเน่อ ศรัทธา วันตี้ 13 เข้าวัสสาแล้วศีลนึ่งอะ นะ วันตี้ 13 ก็ไปตานเตียนกั๋น ก็ไปกั๋นหลายเน่อ ปี้น้องฝางก็เกียมตั๋วต้อนฮับเน่อเนาะ อันนี้ก็คืองานบุญตี้จะมีต่อไปนะ เอางานต่อไป อันนี้ก็บ่ได้เล็งเน่อ วันตี้ 15 เหมือนกั๋นนะ เป๋นวันเสาร์ เปิ้นก็ว่าเจิญโฮมทำบุญสร้างบารมี มหามงคลทยกจ้อฟ้า แล้วก็สรงน้ำพระธาตุเจดีย์ สรงน้ำกู่อัฐิ อดีตเจ้าอาวาสตวยนะฮะ แล้วก็ถวายตอดผ้าป่า เปลี่ยนกระเบื้องมุงหลังคาศาลา เปื้อต่อยอดสร้างศาลาปฏิบัติธรรมอบรมกรรมฐานหลังเก่าเนี่ย หื้อเสร็จสิ้นไป ก็ใผจะไปปู๋จาเป๋นเจ้าภาพกระเบื้องมุงหลังคาก็ดีนะ ตี้วัดไหน ตี้วัดดอนน้อยเน่อ ตี้โข่งแก้ว พระสมปรารถนา มหามงคลดวงดี วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซางเน่อ เปิ้นจะมีก๋านยกจ้อฟ้าก็ดี สรงน้ำพระธาตุเจดีย์ สรงน้ำอัฐิกระดูก อัฐิอดีตเจ้าอาวาสก็ดี ตอดผ้าป่า เปลี่ยนกระเบื้องมุงหลังคาศาลาตวยเน่อ วันตี้ 15 เน่อ กรกฎานะ เวลา 9 โมงเป๋นต้นไปนะ ศรัทธาญาติโยมตังหลายก็ไปกิ๋นไปตานกั๋นเน่อ แม่จันติ๊บเขาก็จะมาก้าเนาะ งานนี้เปิ้นก็จะมีสืบจะต๋าโหลงตวยเน่อ ตึงวัดตึงบ้านนะ ในเมตตาบารมีธรรมท่านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยเน่อ ฝากประกาศมานะฮะ อันนี้ก็แล้วก็วันพูกแล้วเน่อ วันตี้ 30 นะ เปิ้นก็จะมีงานพิธีพุทธาภิเษกนะ อบรมสมโภชพระพุทธรูปเจ้าตอกสานตี้วัดเหล่าป่าตาลเน่อ ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในวันตี้ 30 วันพูกนะ วันพูกนี้ก็เวลา 19 น. นะ ก็เริ่มพิธีตางศาสนา ก็จะมีก๋าน สวดมนต์ตั๋นเน่อ สวดมนต์ตั๋น โดยก็จะมีสวดมนต์ตั๋นจบแล้ว ครูบาอาจ๋ารย์เปิ้นก็จะมีก๋านเตศน์น้ำเตศน์ธรรมสามผูก ปฐมสมโพธิผูกนึ่ง ธรรมพุทธาภิเษกผูกนึ่ง ธรรมจักรผูกนึ่งเน่อ อันนี้ก็เปิ้นอบรมสมโภชกั๋นคืนฮุ่งเน่อ พุทธาภิเษก พระพุทธรูปเจ้าตอกสานนะ ตี้วัดเหล่าป่าตาล แล้วก็เวลาตี 4 มาก็เปิ้นก็จะมีก๋านสวดเบิกเนตรโตยนะ ไขต๋าพระเจ้านะ ตี้วัดเหล่าป่าตาล ในเมตตาธรรมอาจ๋ารย์พระครูปลัดบดินทร์ สีลสังวโร อาจ๋ารย์เบิ้มเน่อ ไปกิ๋นไปตานกั๋น คลื่นสีขาวก็จะไปกั๋นหลายอยู่ วันตี้ 2 กรกฎาก็ตี้วัดพระบาทอุดม น้ำบ่อซาววาเน่อ หลวงพ่อเปิ้นก็จะมีก๋านหล่อรูปเหมือนนะ หล่อรูปเหมือน เอาหลายอย่างเดียวตี้เปิ้นได้ประกาศไปก็ไปร่วมปู๋จาแผ่นดวงมงคลเน่อ ไปหล่อเตียนกั๋น หล่อสุมาเน่อ หล่อรูปเหมือนกั๋นนะ แต่เปิ้นเขียนไว้นี่มีไหนอะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลายนะ วันตี้ 25 มิถุนา แล้วไปแล้วกั๋นเนาะ 25 มิถุนาแล้วอะ งานต่อไป ศรัทธาขอเจิญร่วมทำบุญสมโภชรูปหล่อเหมือนหลวงปู่ครูบาอิน อินโทเน่อ รูปหล่อเหมือนครูบาบุญปั๋น ปัญโญ ระหว่างวันตี้ 1 แล้วก็วันตี้ 2 กรกฎา 66 นี่เน่อ นะ ตี้วัดคันธาวาสทุ่งปุย ในวันตี้ 1 นั้นก็เวลา 5 โมงตรงนี่นะ เปิ้นก็จะมีก๋านสวดมนต์ตั๋นน่ะนะ เวลา 5 โมงสวดมนต์ตั๋นเน่อ แล้วก็จะมีก๋านเตศน์น้ำเตศน์ธรรมเมื่อค่ำยามคืนโตยเอกอะนะ แล้ววันตี้ 2 ในเวลา 9 โมงในพิธีสืบจ๊ะต๋าหลวงตึงวัดตึงบ้านเน่อ ตี้วัดคันธาวาสทุ่งปุยนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุคนธ์บุญญากร เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธาวาสทุ่งปุยนะ แล้วก็ต้านพระอาจ๋ารย์ต้านมหาชาญชัย ธรรมเมธี ป.ธ. 9 นะ เปรียญธรรม 9 ประโยค นี่เปิ้นเป๋นอันรองเจ้าอาวาส แล้วก็เป๋นอันเลขานุการเจ้าคณะตำบลตวยเน่อ ต้านเปรียญธรรม 9 นี่นะ ต้านพระมหาชาญชัย ธรรมเมธี แล้วก็จะมีซอนะ สุวรรณ บ้านดอน จะไปซอลอนะ ย้อนยุคก็จะมีตวยนี่ อ้ายปรีชาเน่อ ฝากประกาศมานะ ว่าเปิ้นก็มาหาตุ๊ลุงเนี่ย เปิ้นมาถามยืมฉัตร ไปได้เหล้าเป้าไงเนาะ แถมงานนึ่งเน่อศรัทธานะ วันตี้ 19 ถึง 22 กรกฎาเดือนหน้านี่นะ ก็กำหนดก๋านทำบุญงานประชุมเพลิงศพพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ซึ่งต้านอาจ๋ารย์ก็อายุ 61 ปี๋อะนะ เปิ้นได้ละสังขารไป เมื่อเปิ้นจะอาราธนาสรีระร่างอันไร้ดวงวิญญาณของอาจ๋ารย์พระครูขึ้นนอนปราสาทเมรุไม้ในวันตี้ 19 ทำบุญ 3 วัน 3 คืน วันตี้ 22 ก็ประชุมเพลิงศพเน่อ ลูกศิษย์ลูกหาก็ดี ศรัทธาญาติโยมก็ดีเนาะ อาจ๋ารย์พระครูนี่เปิ้นก็มีคุณูปการแก่พระศาสนา แก่วัดแก่วา ก็ไปร่วมส่งสการตานขาปอยล้อเน่อ ในวันตี้ 19 เปิ้นจะลากปราสาทนะ แล้วก็วันตี้ 22 ก็ประชุมเพลิงศพนะ คณะกรรมการพี่น้องจาวบ้านเหล่ายาวใต้ก็ยินดีต้อนรับ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็เจิญเน่อ ติดต่อได้นะ แถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย แถมงานนึ่งนั้นก็วันตี้ 1 ตี้ 2 เหมือนกั๋นเน่อ งานสรงน้ำพระธาตุตี้วัดวังสะแกง ตำบลวังผาง อำเภอเวียงหนองล่อง ในเมตตาธรรมอาจ๋ารย์แสวงเน่อ ต้านตุ๊ปี้แสวง พร้อมด้วยคณะศรัทธาวัดวังสะแกง เปิ้นจะมีสรงน้ำพระธาตุ ก็อันนี้จัดแบบโอลิมปิกนะ 4 ปี๋ในมีเตื้อนึ่ง ปี๋ใดตี้เป๋นปี๋อธิกมาสเปิ้นจะจัดนะ ก็มีแข่งก๋องโหลงตวยเน่อ ศรัทธาเน่อ มีซอ ซอก็จันติ๊บ จอมตอง แล้วก็น้องผ่องพรรณเนี่ยฮะ แม่นน่ะ ผ่องพรรณ แม่แตงอะ แม่นกะ ใจ้กะ แล้วก็ย้อนยุคตวยเน่อ ตี้วัดวังสะแกงวันตี้ 1 ตี้ 2 นะ เอาแถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย แถมงานนึ่งก็วัดกู่งูลื่นเน่อ วัดกู่งูลื่นนี่เปิ้นก็จะมีงานเริ่มวันพูกแล้วเน่อ วัดกู่งูลื่นนี่เปิ้นก็ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการประสบโชค วิสุทธิธารีนะ นี่เปิ้นจบปริญญาโทกั๋นนะ แล้วก็เปิ้นเป๋นเลขาเจ้าคณะตำบลตวย เจ้าอาวาสวัดกู่งูลื่นก็วันตี้ 30 นั้นนี่เปิ้นก็จะสวดธรรมจักรกัปปวัตนสูตรเน่อ ในเวลา 19.30 น. นะ วัดกู่งูลื่น แล้วก็ตกวันตี้ 1 นั้นก็จะมีสืบจ๊ะต๋าโหลงตวยนะ แล้วก็สรงน้ำพระธาตุกั๋นนะ ตี้วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซางเน่อ ไปสืบจ๊ะต๋า ไปสรงน้ำพระธาตุกั๋นนะ โอ้ หั้นนี่คนหลายเน่อ หั้นนะคนหลาย เพราะว่าเป๋นชุมชนปี้น้องไตตวย แล้วก็เป๋นชุมชนปี้น้องเมืองเฮาตวย ป้อหลวงภูมิพัฒน์อี้เนาะ ตะกัน ป้อหลวงหนานหยุด ฝากประกาศมาเน่อ แถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย อาตมาภาพพระครูกัลยาณธรรมนิวิฐ ครูบาเจ้าเสาคำ ถาวโร เจ้าอาวาสวัดศรีเตี้ย เจ้าคณะตำบลศรีเตี้ยนะ มีความยินดีขอเรียนเจิญเจริญปอน คณะศรัทธา และก็คณะศิษยานุศิษย์ตังหลายทุกท่าน เจิญจวนร่วมทำบุญงาน ทำบุญฉลองอายุวัฒนมงคล ของอาตมาภาพในครบอายุ 75 ปี๋อะนะศรัทธา พรรษา 55 กั๋นเน่อนะ ตี้วัดหลวงศรีเตี้ยในวันตี้ 4 กรกฎาคม วันตี้ 4 กรกฎาคมใก้มาแล้วเน่อ ศรัทธาก็ใผลูกศิษย์ลูกหาก็ดี ใผจะไปปู๋จุมปู๋จา เป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพสังก็ดี แสดงมุทิตาจิต ของหลวงพ่อต้านครูบาเจ้าเสาคำก็ดี ก็เจิญกั๋นได้เน่อ ตี้วัดหลวงศรีเตี้ยในวันตี้ 4 กรกฎาคมนะ ก็ไปโฮมกิ๋นโฮมตาน โฮมทำบุญทำกุศลตวยกั๋นเน่อ จันติ๊บ พันนีนะ บ่ใจ้ผ่องพันธุ์เนี่ย พันนีนะ จันติ๊บ จอมตอง พันนี แม่แต๋ง เปิ้นจะไปซอเน่อ ตี้วัดวังสะแกงนะ แถมงานนึ่งนี่ ศรัทธาญาติโยม แถมงานนึ่งก็ วัดสันเหมิงนี่เปิ้นมีโครงก๋านแป๋งศาลาครอบพระเจ้า พระพุทธชินราชจะได้ประดิษฐานตี้หั้นเนาะ เปิ้นจะแป๋งครอบคลุมไว้ตังในวิหารนี่ พระเจ้านักล้ำไปจะเบียดบังกั๋น เปิ้นก็อาราธนาพระพุทธชินราช พระพุทธรูปอันศักดิ์สิทธิ์นะ เอามาประดิษฐานตี้ศาลาวิหารน้อยนะ ใผจะร่วมเป๋นเจ้าภาพร่วมกั๋นเน่อ จะเป๋นเจ้าภาพ เมชั่นชิดก็ดี หรือว่าเสาศาลานี่ ตุ้นนึ่ง 2,000 ป๋ายเน่อ อาจ๋ารย์เณรหลักเปิ้นก็ฮับตุ้นนึ่ง ก็ใผจะไปร่วมทำบุญกับเปิ้น ฮับเสานะ ก็ติดต่อได้นะ ตี้สามเณรเอาหลัก ปัญโญนันท์ หรือว่าจะเป๋นเจ้าภาพเหล็กปูนหินดินทรายก็ได้เน่อนะ ฮับเป๋นเจ้าภาพเสาตวยกั๋น ตี้พระอาจ๋ารย์เณรหลัก ปัญโญนันท์ ก็เจิญกั๋นได้เนาะ ทุกวันตี้ 23 นี่ เดี๋ยวนี้เปิ้นจะจัดหมดเน่อ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน เจ้าวัดวัดศาลาเน่อ ศิษย์กตัญญูในเมตตาธรรมครูบาเจ้าอินตา กตปุญโญ พระครูพิพิธปุญญาภิรักษ์ อันนี้ก็เปิ้นก็จะกำหนดพระราชทานเพลิงศพ เดือนธันวาป๋ายปี๋นี่แล้วเน่อ ป๋ายปี๋นี่แล้วนะ ครูบาเจ้าตุ๊ลุงก๋ายไปนี่ ก๋ายไปก๋ายมายกมือไหว้นะ พระเจ้าหลวงเปิ้น วัดเปิ้นงามงามสะอาด รถเปิ้นก็มีหลายคันเป๋นพิพิธภัณฑ์ จ๋ำเต๋อก่อน ลุงบุญยงเปิ้นโทรมานะ โอ้ ไหว้สาหลวงพ่อครับ เอ้ย หลวงพ่อ เสียงเปิ้นเหมือนกั๋นอะ บ่ใจ้นะลุง อันนี้อันป้อนะ ป้อบุญยงนะ เสียงเปิ้นเหมือนกั๋นนะ ก็ผ่าไปแวะเวียนไปนั้นก็ไปกราบศพครูบาเน่อ ในเมตตาธรรมครูบาเจ้าอินตา กตปุญโญ วัดศาลา ตำบลน้ำแพร่ หางดง เชียงใหม่เนาะ อ้าว ศรัทธาญาติโยมมีก๋านมีงานนะ ก็ไปกิ๋นไปตานกั๋น เอิ้นไปตังปี้หนานตวยเน่อ ปี้หนานกองคำ เมฆโพธิ ป้อจั๋นวัดป่าแดดบวกบอนนะ ฟังกั๋นอยู่ก้า อาจ๋ารย์นิพนธ์ พัทยาโนอะ ก็ฟังกั๋นอยู่เนาะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไป วันนี้เป๋นวันตี้ 29 แล้วก็เป๋นวันพฤหัสบดีนะ จบจากตุ๊ลุงก็ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็วันพัดเมื่อแลงบึดนี่จะเป๋นท่านพระมหาสมชาติ ชาตปัญโญ บ่าย 3 โมงเนาะ วันพัดนะ ก็ฟังกั๋นไปเอี้ยว ศรัทธาญาติโยมตังหลาย ว่าเมื่อก๋านมีงานตางใดก็ต๋าม บ่ว่างานปอย งานหยังก็ โอ้ วันตี้ 20 ตำกำเน่อ ศรัทธา วันตี้ 20 ก็วัดโป่งฮูน่ะ วัดโป่งฮู ตำบลนครเจดีย์ อำเภอป่าซาง ในเมตตาธรรมอาจารย์ท่านพระอธิการถาวร ถาวโร ประธาน อปต. ตำบลนครเจดีย์ เขต 1 นะ เจ้าอาวาสวัดโป่งฮูนี่ เปิ้นก็จะมีงานสรงน้ำพระธาตุเจดีย์เหมือนกั๋นเน่อ สุดท้ายตี้หั้นนะกะเนาะ ตั้งหั้นไปก็คงจะเข้าวัสสาละ 1 2 สิงหาปู้นกั๋นเน่อ เปิ้นจะเข้าวัสสา โอ้ ปี๋นี้ปี๋นึ่งเน่อ ศรัทธาญาติโยมวัดพระธาตุดอยน้อย ต๋ามแต่กู้ปี๋นี่ก็ฟังเตสน์ฟังธรรมกั๋นเมื่อแลง บ่าเดี่ยวนี้มันคนเฒ่าตี้เปิ้นเกยฟังแล้วก็เปิ้นก็มาบ่ได้ พร่ำเตือนเปิ้นก็ล้มหายต๋ายจากไปก็หน้อยไป คนใหม่มันบ่ขึ้นมา ฟังน้ำฟังธรรมนะ ปี๋นี้หลวงพ่อก็เลยงดก๋านเตสน์ธรรมเมื่อแลงหื้อแล้วนะ เณรตำตุ๋นก็ใฝ่ฝันว่าใค่เป๋นนักเตสน์ มาเฮนตี้ตุ๊ลุงนี่ ก็มาแต๊นี่ มาหยุดหยุดยั้งยั้ง นี่ เมื่อค่ำเมื่อคืนมาก็มาได้ก่ะ จะสอนเตสน์ธรรมนี่ จะเตสน์ธรรมหยัง เตสน์ธรรมยองอะ ก็หมายความว่า วัสสานี่ตึงวัสสา ต๋ามกู้เตื้อนี่ โต๊ะ ป้อจ๋ารย์ปิ่นเก๊าโล ป้อเป่งนี่ปิ่นเก๊า ปิ่นกั๋นในก๋านนอนวัดนอนวา แล้วก็วันศีลนี่ก้าเนี่ย เปิ้นไปสวดมนต์กั๋นหั้นแหละ ย่างหนอ ซ้ายหนอ ขวาหนอกั๋นเนี่ย เปิ้นปฏิบัติกั๋นเนาะ ปี๋นี้ก็เลยยกเลิก ก็ปี๋นี้ก็หนักมาหน่อย เณรมีเก้าตุ๋น ตุ๊เจ้ามีสาม ก็ยังขะได้อยู่นะ ตุ๊เจ้านะ ใค่มาเสริมมาแถมเนี่ย ซ้ำเตื้อก็ตุ๊น้อยเปิ้นลำได้อยู่เนาะ ตุ๊น้อยเปิ้นก็ไปเฮนหนังสือ บ่ได้ปึงอะ ซ้ำเตื้อก็ฮอมมากึ๊ดว่า อันอยู่ตุ๋นไปตุ๋นน่ะนะ อยู่ตุ๋นไปตุ๋นน่ะ เตื้อเปิ้นขึ้นวัด เตื้อเปิ้นมานิมนต์กำ จั่งไงเนาะ หลวงพ่อเปิ้นก็ว่าอยู่ตุ๋นไปตุ๋น ตุ๊ลุงเนี่ย โอ้ ก็วัดวาอารามแต๊ ศรัทธาญาติโยมตังหลาย บ่ว่าวัดใดก็ ตุ๊เจ้าพระนายก็เข้มไป เข้มไปนะ เพราะว่าเฮาจะไปละเลยตังวัดตังวา บ่าเดี่ยวนี้ก็มิจฉาชีพก็มีหลายนะ เอาขโมยขโจรก็มี ซ้ำเตื้อก็แอบแฝงมาหลายๆ อย่าง ข้าวยากหมากแปงก็มีขโมยขโจรนัก แล้วก็ระมัดระวังนะลุงเนาะ อ้า ว ต่อไปก็ศรัทธาตุ๊ลุงก็ลองเปิดมือถือก่อนเน่อ เจ้าตุ๊ลุงเปิดแผ่นสปอตจากมือถือนะ บ่าเต้นจบสักกำนี่ ใผโทรเข้าไปมันก็เลยลุ่ม ก็ฮู้จักอยู่นะ คนตี้โทรไปนะ แต่ก็บ่บอกอะ เอาเวลาตุ๊ลุงเปิดแผ่นสปอต ก่อนตี้จะเข้ารายก๋านนี่นะ จบเพลงนำรายก๋านตุ๊ลุง ตุ๊ลุงจะเปิดแผ่นสปอตงานตานหล่อเตียนนี่ก่ะ ต๋อนนั้นนี่ห้ามใผจะไปโทรเข้ามาเน่อ กั๋นโทรมามันจะเต็ดไปเลยนะ มันจะบ่ได้ยินเนาะ ก็งานหล่อเตียนวัสสาเนี่ย หล่อเตียนพรรษาเนี่ยเนาะ ตี้วัดตุงโป่งเนาะ ศรัทธาเน่อ วัดตุงโป่งก็วันตี้ 15 นะ ตี้ตุ๊ลุงเปิดแผ่นสปอตไปก็คนจะนักจะหลาย ใผจะไปก็เกียมตั๋วเน่อ เซาะหารถไว้ รอรถก็อันถ้าได้แล้วก็เอาตึงสองภาคเลยเน่อ ตึงวันหล่อเตียน ตึงไปวันตานเตียนเลยกั๋นเนาะ ลองถามไปกั๋นเนาะ ตังใก้ตังไก๋ก็ดี เมืองฝางนี่แต่ไก๋เน่อหน่อยเน่อ ตี้ตุงโป่งนี่จะไก๋เลยนะเนาะ ตุ๊ลุงก่ำลังเปิดมือถือจะตักตังไลน์กั๋นเน่อ ศรัทธา มือถือเปิดไปก็จ้าเหมือนกั๋นนะ วันนี้ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันพฤหัสบดี ปุ้นวันเสาร์ตำกำ ตุ๊ลุงก็จะมามีกิจกรรมวันเสาร์นะ โอ้ วันนี้บ่หลายสาย ชมรมสกาย 63 แล้วก็กลุ่มคลื่นสี คุณแม่จงดี เชื้อกันทา จากเมืองฝางตวยเน่อ โครงการหล่อเทียน แล้วก็แม่ครูทองคำ ทิวงศ์คำ นี่เปิ้นจะเดินตาง เดี๋ยวนี้ฮะ เกือบจะเดินทางแล้วก็ฮะ ไปปู๊นพะเยาปู๊นนะ พระศรีคมคำนะ คือท่านพระอาจารย์เอกพล ชุตินทโร นี่เปิ้นได้ฮับเป๋นมหาเปริญญานะ เปริญญา 3 ประโยคกั๋นเน่อ เปิ้นจะไปฮับกั๋นวันนี้นะ ฮับกั๋นวันนี้ก็เปิ้นก็ไปกั๋นเจ็ดแปดคัน รถตู้กั๋นเน่อ ก็ขอแสดงมุทิตาจิตกับท่านพระอาจารย์ด้วยนะครับเนาะ ขอเดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเนาะ จะฉลองได้บอกเนาะ จะประกาศหื้อนะ ต่อไปก็มีคุณแม่กันดา ศรีเนตรนะ ฟังอยู่ชัดเจนดีนะ แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหล่ายปิง หนองผาขาว แล้วก็มีแม่เสาวลักษณ์ ฟังอยู่เน่อตุ๊ลุง แม่เสาวลักษณ์ อันนี้ไชยปราการปู้นน่ะ คุณโยมนวลนิช ชาวชาติ ก็ฟังอยู่ แล้วก็อันนี้ปี้น้องบวกค้าง สันก๋ำแปงเน่อ เปิ้นเขียนตั๋วฝรั่ง ป้อหลวงมงคล มูลชีพตวยนะ ปี้น้องหนองเงิก หนองเงิกก็ฟังกั๋นหลายว่า เปิ้นว่านะ เอา ขอบคุณป้อหลวงเน่อ คุณแม่สิรินทิพย์ บุญเลิศ เปิ้นก็ฟังอยู่ปู้นกรุงเทพฯ นิกร ชัยน้อย อันนี้หนองล่องเน่อ อันนี้เปิ้นแจกโมงเน่อ โมงเดี๋ยวใค่เขมเมื่อไหร่เนาะ อาจารย์นิพนธ์ คนปู้นเปิ้นอยู่วัดพระธาตุดอยสะเก็ด เปิ้นก็ศึกษาฮ่ำเฮน มจร ตวย แม่ครูเกษณี อันนี้ก็ฟังอยู่ แม่สุทัศน์ ดีมูล แม่สุทัศน์นี่ก็อยู่แสนพรหม ทุ่งปี๊เนาะ แม่วางปู้นนะ กลุ่มเทพารักษ์ เพื่อนพ้องน้องพี่ 22 แล้วก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเน่อ แม่โยกนี่ก็หน้าศาลากลางเน่อ ฟังอยู่เจ้า สาธุ สาธุ แม่พลอย แม่พลอยมณี อันนี้เปิ้นอยู่ป่าห่าเน่อ ป่าห่าก็ปู้นน่ะ ป่าห่าเมืองจี้ปู้นนะ แม่หลวงสุมาเขา ป้อหลวงทวีเขาเนี่ย ลังกาพินเนาะ ฟังกั๋นอยู่ อันปี้หนานน่ะ ปี้หนานฟังอยู่นะ น้อยหนานทหารเก่าอะ เอิ้นไปตางแม่โรยตวยเน่อ แม่โรย ป้อมะลิเขาฟังอยู่เนาะ แม่โรยเขาปี้น้องเดียวกั๋น น้ำตี้เอามาหื้อนี่ยังบ่เสี้ยงตวยเน่อ น้ำแพ็คใหญ่นะ โต้ เต็มใจ๋ตี้ได้เอามาใส่อันชงกาแฟนะ อาลี แม่อาลีนี่เปิ้นอยู่ปู้น ต้นเปา สันก๋ำแปง แม่อำพร เต้นดอกไม้นะ แม่อำพร แล้วก็ โอ้ ยายไข่แก้วเน่อ บ้านเซ้ง ฟังตุ๊ลุงอยู่เจ้า โอ้ อันนี้ก็เปิ้น แต่ก่อนนี่เปิ้นปั๊มน้ำมันก็มีนะ แล้วก็ป้อกำนันก็เน่อ เปิ้นสามิกาเปิ้นเสี้ยงบุญไปละ มาป้อกำนัน ขอบคุณนะแม่ยายไข่แก้วเน่อ ไข่แก้วเปิ้นอยู่ปู้น บ้านเซ้ง ตำบลบ้านแป้น แม่บัวลม มาปินตา อันนี้เปิ้นอยู่หนองสมณะ สาธุ สาธุ ฟังอยู่เจ้า โยมกันหา ศรีเพชร ฟังจากปู้น เจียงใหม่ปู้นนะ โอ้ ฟังอยู่เจ้า สาธุเน่อ แม่ชีกันธนี สายยะ นี่ก็เอา ฝนตกขนาดเจ้า โอ้ ปู้นน่ะ เวียงป่าเป้า ฝนตกขนาดว่ะ คุณแม่ยายจันทร์ เรือนใสนะ ห้วยตองสัก บ่ดังเลย โอ้ เดี๋ยวนี้ดังแล้ว ดังแล้ว เดี๋ยวนี้ดังก้า เจ้า เพลงออกกั๋นนะ เจ้านะแม่ แม่จิรพันธ์ โมป้อ อันนี้เปิ้นอยู่ปู้น แม่ขจารปู้นนะ โอ้ แต๊ก่ะ แล้วก็แม่ อันนี้ตวยเนาะ บ้านสวนดอยหล่อตวยนะ บ้านสวนดอยหล่อ ปี้หนานตวย แต่ก็ลืมไป ลืมเปิด ลืมประกาศงานอาจ๋ารย์อะ แต่เปิ้นบ่ได้ฟังก้าเนาะ เปิ้นออนไลน์ไปตางเวียงป่าเป้าตวยก้า ตางอันปู้นน่ะ ปู้นน่ะ ตี้อันเปิ้นจะมีก๋านธรรมสัญจรนะ ธรรมสัญจร เดี๋ยวก่อนเน่อ ผ่อธรรมสัญจรก่อนเนาะ ธรรมสัญจรเวียงป่าเป้านี่ แต่เวียงป่าเป้า เดี๋ยวนี้เปิ้นออนไลน์เดี๋ยวนี้เนาะ เดี๋ยวก็หื้ออาจ๋ารย์เปิ้นเปิดก็ได้ก้า บุญส่ง ลำปาง เข้ามาแล้ว ขอบคุณเน่อ อันนี้ก็ตักต่างลายเรียบร้อย ตุ๊ลุงจะเปิดสายเนาะ โอ้ เวลาก็โวยเน่อ ศรัทธาเนาะ 089 955 6506 โทรกั๋นเข้ามาเน่อ คนเล็กคนน้อย เดี๋ยวก็ฟังอาจ๋ารย์พระครูต่อแถม วันพูกนี่ก็ฟังตุ๊ปี้เก่งเน่อ เวลาเดียวกั๋นตุ๊ลุงเน่อ ตุ๊ปี้เก่งนี่เปิ้นอยู่วัดสบหารเน่อ เวียงป่าเป้า เวียงป่าเป้า สันป่าตองก่ะ สันป่าตองก็สุมาเต๊อะ เจริญปอน เจ้า ไหว้สาเจ้า สร้างโบสถ์วิหารราคาหลายล้าน บ่เต้าอาหารนึ่งจานเลี้ยงแม่ เลี้ยงเปิ้นดีๆ จ๋นเปิ้นเฒ่าแก่ เลี้ยงป้อเลี้ยงแม่ดี มีความสำราญสุขบ้านดีหลี เลี้ยงป้อแม่ดี บุญค้ำเฮาเจ้า ทำบุญเข้าวัด บ่เต้าป้อนข้าว กำเดียวเน่อเจ้าป้อนแม่ ท ถ้าเปิ้นแก่เฒ่า หื้อเฝ้าดูแลเลี้ยงป้อเลี้ยงแม่หื้อดีเน่อเจ้า บุญคุณป้อแม่เหนือหัวเหนือเกล้า บ่มีหยังเจ้า ป้อแม่เฮาเจ้านายเฮย กำยองวันละกำเน่อเจ้า กำว่าไปลักไปจกเน่อเจ้า ภาษาไทยแปลว่าไปลักขโมยเน่อเจ้า ไหว้สาเจ้า ป้อแม่คือป้อเจ้าคินเนาะ ยายน้อยเนาะ เจริญปอน ไหว้สาตุ๊ลุง เอ้า บ่ได้โทรหาตุ๊ลุงเมิน อันนี้ตางใดจ๊ะ แม่สุมา แม่สุมาเจ้า โอ้ แม่หลวงสุมา ลังกาพิน เจ้า ป่าห้า ฟังชัดเจนดีเนาะ ชัดเจนดี ฝนตกก่อตุ๊ลุง มีฝนหอ มีกะฮ้อน บ้านเฮาบ่มีฝน ถ้าฝนตกแต๊ๆ ว่าบ้านเฮาบ่มี มันเถิงคิวมาแล้วจ๊ะ ฟังอยู่เน่อ กราบไหว้สานะเจ้า เจ้า สาธุ สาธุ อันนี้แม่หลวงสุมานี่ ลังกาพินไปอยู่ป่าห้าปู้นนะ เมืองจี้ปู้นนะ เจริญปอน เดี๋ยว เจริญปอน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ ไชยปราการมาแล้ว แม่สีทอนนะ เจ้า หนองบัว หนองบัว ไชยปราการมาแล้ว ฟังพระบาทอุดม มา พระบาทอุดม ชัดเจนดีเน่อวันนี้นะ อ๋อ ดีก่ะ ดีก่ะ ชัดเจนดีเนาะ ฝนตกอะ บ่ตกอะ ตางปู้นน่ะ บ่ตก มืดบ่ดาย นั่นมันขนาดนี้มืดได้ ยินดีหลายๆ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอ้า เข้ามาแถม 089 955 6506 เจริญปอน เจริญปอน ไหว้สาเจ้า ลุงฟังอยู่เน่อ แม่หยังอะ แม่หยัง แม่คำปัน บุญธรรม อยู่บ้านแม่กุ่มหลวง อำเภอกัวขาวเจ้า แม่ฟัง บุญญาวาสอะ เจ้า บุญธรรมเนาะ ลำปาง เจ้า ชัดเจนเลยเจ้า โอ้ ยินดีแม่คำปันเน่อ เป๋นก๋ำลังใจ๋ให้เจ้า โอ้ แต่กั๋นเนาะ เปิ้นว่าเปิ้นเปิดแล้วเอ๊ะ ธรรมดานี่เปิ้นเปิด 5 โมงเหมือนกั๋นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมเนาะ เจ้า แม่ทิม ไหว้พระตุ๊ลุงอยู่ ป่าแดด ป่าแดดในเมืองเนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ขอบคุณแม่ทิม มีแหละ มีแหละ นี่อยู่ เดี๋ยว เจ้า ดีละ ตกดีก็เย็นดี จุ่มเย็นดีเนาะ เจ้า สาธุ ป่าแดดมาละนะ ป่าแดดก็ฟังกั๋นหลายว่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ้ยสาวคุ้มตะวันเนาะ ชัดเจนดีเนาะแม่เนาะ บ้านแม่ก็ฝนตกเน่อ โอ้ ยินดีอะ จุ่มเย็นดี ตกบ้านเฮา ตกบ้านเปิ้นก็ดีอยู่ เมืองวะ เมืองวะ ยินดีนะแม่เน่อ อุ้ยสาวคุ้มตะวัน สาธุ โอ้ พระอาจารย์เน้นหลักอะ นิมนต์เลยครับ ผม มันเวียนว่ายวัฏสงสาร ครับ มันบ่ฮู้จักจบ เตื้อก็เกิดมาเวียนกั๋น ขนาดว่าเปิ้นอยู่เป๋นป้อเป๋นแม่เป๋นลูกกั๋นหลายร้อยจาติเนี่ย พุทธเจ้าเปิ้นก็ยังจ๋ำกั๋นได้อยู่ เอาความผูกพันลูกอี่แม่ ลูกอี่ป้อเนี่ย บ่ได้ก็ว่า เอ้า ก็ว่าบ่ใจ้นะ พุทธเจ้าเป๋นลูกของพระศรีสุทโธทนะ ก็เลยสลับสังกากั๋นนะ แต่แบบเปิ้นเป๋นป้อเป๋นแม่กั๋นมาเมินครับ 500 จาติกั๋นเนาะ ครับ สุขภาพดีไม่มีขาย อยากได้ของใครเอาเอง แต่ ผม สุขภาพนี้เฮาขายซื้อบ่ได้ ขายบ่ได้ โอ้ ครับ เนาะ มีเงินหมื่นแสนก็ต๋ามได้ บ่ได้ซื้อบ่ได้ ครับผม อยากได้ของใครเอาเอง ครับผม กำลังใจเสมอนะครับ ขอบคุณพระอาจารย์เน้นหลักเน่อ ครับ ครับผม สาธุ ทิมใจ๋ว่านั้นน่ะ เปิ้นเล่าเรื่องงานเทพธิดาเขาควาย โอ้โห น่าสนเน่อ ระวังนะ ปุตตะกังกาว่าจะดี เปิ้นว่าต๋ายกับหวีเขาควาย เจริญปอน ไหว้สาเจ้าตุ๊ปี ตางใดแม่ แม่ต้อยอะ แม่ต้อยไหน แม่ต้อยเจ้าเก่านะ ก็ว่าไปอยู่กรุงเทพฯ ไม่ฟัง เดี๋ยวมาฟัง แม่ต้อยบ้านกอกกะ พระบาทกะ ฮะ พระบาท พระบาทเนาะ อ๋อ ฟังชัดเจนเลยนะแม่เนาะ จัดเด็ก ดีแล้ว ดีแล้ว ฟังกั๋นไปเน่อ ยินดีเน่อ มี ดีอะ ดีอะ ส่งมาเน่อ สาธุ สาธุ ของมัก ของมัก เห็ดถอบนี่ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตัน ป้อบุญตัน ป่าไร่เนาะ เจ้า ตุ๊ลุง โอ้ เดี๋ยว ครูบาอาจารย์เนาะ ป้อน้อย ป้อหนานเนาะ ฟังก็ดีใจ๋แล้วเนาะ สามยอด งานบุญก็หนักตุ๊ลุง ไปตางใด โอ้ เป๋นเบาบางไปก่ะ เขาแล้วหนักก่ะ จะไปตางใดไปเนี่ย ไปก่ะ วัน 15 ก็ไปก่ะเนาะ ปากั๋นไป ไกลแล้วมันก็ไปไหว นั่นก่ะ ก๋ำลังใจ๋เน่อลุงเน่อ โอ้ ยินดีหลายๆ เน่อ สาธุ สาธุ ตางสายใต้นี่ก็แม่บุญปันเขาสบเตี๊ยะนี่ก็ไปรายก๋านอยู่เหรอ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เอื้องไพรเนาะ เจ้า ฟังตุ๊ลุงเน่อ โธ่ ได้ทำวันนี้นี่ โอ้ ดีเน่อ อานิสงส์วันเกิดนะ ทำวันเกิดอะเจ้า แม่นน่ะ แม่นน่ะ ชัดเจนดี แล้วก็แจ่มใสดีเจ้า โอ้ ฟังม่วนดีเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า ฟังตุ๊ลุงอยู่เจ้า ไหว้สาเจ้า ยินดีหลายๆ เจ้า สาธุ สาธุ โธ่ แม่เอื้องไพร ชัยยองนี่ก็สวดมนต์จัดเน้นนะ ธรรมะเจ้า บ่ต้องดูหนังสือแล้วนั่นน่ะ เจริญปอน ไหว้สาเจ้า แม่จันสีอะ จันสีเจ้า บ้านกอกนี่เจ้า วันนี้แม่ตื่น ตื่นพอดีเลยแต่ยังสวดมนต์ตัวเอง โอ้ เดี๋ยว เดี๋ยวเจ้า ดีลำ โอ้ แม่วันก็โทรมา แม่เสียมก็โทรมาเจ้า เปิ้น เจ้า เจ้า ได้ยินนะ กดแต่บ่ได้อะ การน้อยๆ เพิ่นแหละ ยินดีหลายๆ เน่อ เจ้า ไหว้สาเจ้า สุขภาพดีเลยเนาะ นี่ก็ดีแล้วเน่อ สุขภาพดี ก็ต้องขวนขวายอะ เพราะว่า เจริญปอน ไหว้สาตุ๊ลุง วันนี้ฟังกับเจ้าเน่อ คนเฒ่าโบกก้าง ยินดีหลายๆ เน่อ เจ้า สาธุ เหมือนกั๋น เจริญปอน กราบไหว้สาเจ้า แม่บัวคำนะจ๊ะ อ๋อ แม่บัวคำ แม่บัวคำ ต้าจ๊างเนาะ เจ้า ฟังชัดเจนอยู่เน่อ ฟังดอย อันนี้เนาะ ฟังอันคืน ห้วยตองสัก เจ้า ฟังตุ๊ลุงมาทั้งหมดเจ้า โอ้ ยินดีเน่อแม่เน่อ แล้วตุ๊ลุงเปิดเพลงเนี่ย โอ้ ฟังลูกเจ้าเนาะ ลูกเจ้า เอิ้นไปตางไอ้ขจรพอใจเน่อ ขจรพอใจ แล้วก็ตางแม่เพ็ญขาวเตี้ยเขา เจริญปอน นมัสการเจ้าลุง ยายพรเนาะ เจ้า ร้องวัวแดง ยินดีหลายๆ เน่อแม่เน่อ เจ้า ชัดเจนดี มีฝน ฝนไม่มี เจริญปอน กราบไหว้สา โอ้ ฝนตก มาแล้ว ทำ วิทยุบ่ได้ยิน โอ้ ฟังไหนอะน่ะ บ่ได้ฟังก็เปิดเมื่อตี 3 ปายหน้อยนะตุ๊ลุงเนาะ ก็ได้เอิ้นได้ตักหากั๋นก็ดีใจ๋แล้วตุ๊ลุงก็ ฟังในโทรศัพท์นี่แข็งแรงขึ้นจะนักอะเนาะ เนี่ย ฝนตกลงตั้งแต่ตี 3 แล้วเหรอ โอ้ ดีก่ะ มันจุ่มเย็น ตอนนี้มีหรอ โอ้ ตก บัดนี้ก็ยังตกผุมพำๆ อยู่เนอะ โธ่ ได้ไปบิณฑบาตได้ไงอะ อาหารสะสมมีอยู่ก่ะ มาม่า โอ้ มาม่าก็มี ปลากระป๋องก็มี เนาะ ก็เดี๋ยวเปิ้นถึงมา ก็เดี๋ยวเปิ้นถึงมา โอ้ มาต๋ามหน้าบุญเนาะ มาต๋ามหน้าบุญ จะใดก็ได้อะเนาะ ได้ฉันได้กิ๋น พอหื้อก็ดีก็ดี เมื่อวานก็ฉันกั๋นทำไม ลุงก็สบายดีอยู่เนาะ ก็ต๋ามอัตภาพอะ ก็อันก็ฟื้นโตมาพ่องละนะ ฟื้นโตมา ดีแล้ว ก็พักผ่อนแล้ว ก็บำรุงตัวเก่าพ่อง ครับ อินดูกว่าลุง ล้มป่วยล้มเจ็บแล้วก็เฮาบ่ได้ยินเสียงกั๋นนะเนาะ 7 วันบ่ได้ยินเตื้อสองเตื้อก็ยังได้ดีแล้ว ฟังธรรมตวยกั๋นเนาะ ได้ยินเสียงหลวงพ่อก็ดีใจ๋แล้ว โอ้ ทุกคนส่งก๋ำลังใจ๋หื้อกั๋น มันต้องมีก๋ำลังใจ๋แบบคนเดียวมันเนาะ นั่นน่ะ นั่นน่ะ บุญญาบารมีตี้เฮาได้เทศน์ได้ท่องได้บวชได้อยู่กับวัดกับวาเนี่ยก็บุญปกปักรักษาหื้อปันหอมปันหายนะตุ๊ลุงเนาะ โอ้ ขอบคุณหลายๆ เน่อ นี่แหละ บุญก้ำบุญจูตุ๊ลุงเน่อ สาธุ ไหว้สา ธุ ได้ปอนหลวงพ่อละใจ๋ดี สาธุเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ เปิ้นแป๋งก๋ำแปงเกิดแล้วล่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เพ็ญ เอาว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าได้แสงไฟ สว่างจ๋าได้แสงธรรมเจ้า เปิ้นส่องฟังชัดเจนเน่อตุ๊ลุงเน่อ อ๋อ ชัดเจนเน่อเนาะ เจ้า เจ้า ไหว้สาตุ๊ลุงเจ้า ไหว้สาเจ้า คนสู้ชีวิต แม่เพ็ญ ขาวเตี้ยเนาะ เปิ้นอยู่ต้าจ๊าง เจริญปอนแถมสายนึ่งอ่ะ ครับ ไหว้สาครับ โอ้โห มาแล้ว ปุตโต ป้อน้อยบุญปัน โอ้ ของในบ่มีแล้ว ของนอกบ่เลอะบ่เดี๋ยวเนี้ย อันน่ะ มันบ่ค่อยมีของในนะ เดี๋ยวใช้ของนอกข้างหลังเนี่ย ใช่ ใช่ ของนอกเนาะ โอ้ ครับ ไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ฟังกับเจ้า มาละ โอ้ ขอบคุณหลายๆ เน่อ โอเค ขอบคุณมากครับ สาธุ ขอบคุณ ครับ ไหว้สาครับผม ป้อน้อยบุญปันมาหื้อคุณเนี่ย เหมือนกับมาตึงเมืองฝางอะเน่อ เจริญปอน เจ้า เจริญปอน เจ้า แม่หยัง แม่ดวงดี นวัด เจ้า อ๋อ ยินดีนะ แม่ดวงดีเน่อ เจ้า สาธุ สาธุ อ้าว ขออนุญาตก่อนเนาะ โอ้ อำบุญมา เจริญปอน กราบนมัสการเจ้า ฟังอยู่ อ๋อ แม่สัน แม่อัน แม่สุแก้ว สุแก้ว สุแก้ว โตอยู่ฮิมปากเนี่ย เจ้า ศรีโพธาราม มีอะ มีหอ บ้านนี้ฝนตกแล้วเจ้า โอ้ ดีก่ะ ดีก่ะ ตกน้อยเดียว แป๊บๆๆ นะเจ้า โอ้ เดี๋ยว เดี๋ยว ตกมาจุ่มเย็นเนาะ เจ้า ยินดี โอ้ ปาตามอัตภาพอะเนาะ เจ้า อ้าว เจริญปอนเนาะ เจ้า นมัสการเจ้า สาย อ่ะ มันปอ 20 สายอ่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง แม่ตา เจ้า แม่ตา แม่ตาใน แม่ตาใน วันหน้าก็จะพบกั๋นเนาะ อยู่แจ้ห่มเนาะ แจ้ห่ม เจ้า ลำปาง วันหน้าไปหล่อเตียน เดินตางไปหล่อเตียนตวยกั๋นเนี่ยนะ วันตี้ 15 เน่อนะ อ้าว ขอโทนสายกั๋นเน่อ แม่น้อยกาดนัด บ้านดอนหลวง แม่หลวงสุมา ลังกาพินธุ์ บ้านป่าห่า เมืองจี้ แม่ศรีทร หนองบัว ไชยปราการเน่อ นะ แล้วก็แม่คำปัน บุญธรรม ลำปาง แม่ทิม ป่าแดด อุ๊ยสาว คุ้มตะวัน แล้วก็สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ วัดสันเมืองเน่อ แม่ต้อย บ้านพระบาท แล้วก็ป้อบุญตัน ป่าไร่ จากเจดีย์สามยอด แม่เอื้องไพร ไชยยอง จากดงฤๅษี บ้านโฮ่งเน่อ แม่จันทร์ศรี บ้านมะกอก คนเฒ่าโบกก้าง แม่บัวคำ จากต้าจ๊าง ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายบุญ หลวงพ่อมานิต ถาวโร ไหว้สานะครับเน่อ สำนักสงฆ์ฮอมบุญ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต ป้อน้อยบุญปัน มโนคร เสาหินเน่อ ปุ้นเปิ้นอยู่เมืองฝางเน่อ วันตี้ 13 ก็ปะกั๋น แม่ดวงดี น้ำลัด แม่สุแก้ว ศรีโพธาราม แล้วก็แม่ต๋า แม่ตาใน แจ้ห่ม ลำปาง ได้ 20 สายปอดีเนาะ เอาละ ตุ๊ลุงก็สมควรเวลาเนาะ ตุ๊ลุงก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณกู้เสียงกู้สายเน่อ วันเสาร์ปะกั๋นใหม่ ยกวัดมาบ้านมีกิจกรรมเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยง พิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน ประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์